أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، وعلى آله وأصحابه أجمعين، ومن تبعهم بإحسان إلى يوم الدين. السلام عليكم ورحمة الله وبركاته. އައްސަލާމު ޢަލައިކުމް އަޑުއައްސަވަމުން، ބައްލަވަމުން، މަހެއްހާ ދުވަހު ވަންދެން ތިޔަ ހޭދަކޮށްލެއްވި ހުރިހާ ބޭފުޅުންނަށް މިއަދަކީވެސް ވަރަށް އުފާވެރި، ތިޔަބޭފުޅުންގެ ޢިލްމީ ޚަންޖަށް އަނެއްކާވެސް ކޮންމެވެސް ވަރެއްގެ އާރޯކަމެއް އަންނާނެ ދުވަހަކަށް މިއަދުވެސް ވުމަކީ އަޅުގަނޑުގެ ވަރަށް ބޮޑު އުއްމީދެއް. އިންޝާﷲ މިއަދުވެސް ޕްރޮގްރާމްގަ އެކަހަލަ ދީނީ ބައެއްކަހަލަ މަޢުލޫމާތު ހިއްސާ ކުރުމުގެ ބައެއް އެބައޮތް. އޭގެ އިތުރުން އާއްމުގޮތެއްގަ އަޅުގަނޑުމެން މި ޕްރޮގްރާމްގަ ކުރާ ކަމަކީ، ތިޔަބޭފުޅުން ނުވަތަ ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ އުޅުއްވާ ބޭފުޅުންނާ ވާހަކަ ދައްކާލާ، އެބޭފުޅުންގެ ހާލު އަހުވާލު ބަލާލާ، ރާއްޖޭގެ ހުރިހާ ކަންކޮޅުތަކެއްގަ ހިނގާ ގާތްގަނޑަކަށް ހުރިހާ އެންމެންގެ ހާލު އެއް ޕްރޮގްރާމަކުން ވަރަށް ގިނަ ބަޔަކަށް އެނގޭނެ ކަހަލަ ގޮތަކަށް ގެނެސްދިނުން. އެބަޔަށް ވެސް އަޅުގަނޑު ވަރަށް ބޮޑު އަހައްމިޔަތުކަމެއް ދޭނަން. އަދި އޭގެ އިތުރުން މިއަދަކީ މި ހަފްތާގެ އެންމެ ފަހު ޕްރޮގްރާމް ކަމަށް ވާތީ، އާއްމު ގޮތެއްގަ އަޅުގަނޑު މި ޕްރޮގްރާމްގަ އާއްމު ގޮތެއްގަ ރޭވިފަ އޮންނަ އުސޫލުން މިއަދުވެސް ތިޔަބޭފުޅުންނަށް އަޅުގަނޑުގެ ހަދިޔާއެއް އިންޝާﷲ ލިބޭނެ. އެ ވާހަކަ އަޅުގަނޑު ކުޑަކޮށް ތަންކޮޅެއް ފަހުން ދަންނަވާލާނަން. ދެން އަޅުގަނޑު ދަންނަވަން މިއޮތީ ވަރަށް އެހެން ކަހަލަ ވާހަކައެއް. މިއަދު ތަންކޮޅެއް އިތުރު ވާހަކައެއް އައުމަކީ އެކަށީގެންވާ ކަމެއް. އެއީ މި އައްސަލާމު ޢަލައިކުމް، މި ރީތި ލޯބި އަމާން ގޮވާލުން މި މަހަށް ނިމެން އުޅޭ ވާހަކަ. އެހެންނަމަވެސް، އެއީ ދާއިމީ ނިމުމެއްކަމުގަ ނުވުމަކީ އެއީ އަޅުގަނޑުގެ ދުޢާއެއް. ހުރިހާ ބޭފުޅުންނާވެސް މިގޮތަށް ކޮންމެވެސް ގޮތަކުން ބައްދަލުވުމުގެ އުއްމީދަކީ އަޅުގަނޑު ވަރަށް ބޮޑަށް ކުރާ އެއްޗެއް. އެހެންވީމާ، އަޅުގަނޑު މިއަދު ތިޔަބޭފުޅުން ކައިރިން ވަރަށް ބޮޑަށް އެދޭ އެދުމެއް ނުވަތަ އަޅުގަނޑުގެ ރިކުއެސްޓެއް އާދައިގެ ބަހުރުވައިން ބުނަންޏާ އެބައޮތް. އެއީ، މިވީ މަހެއްހާ ދުވަހު ގާތްގަނޑަކަށް މި ޕްރޮގްރާމް ގެނެސްދިނުމުގަ ތިޔަބޭފުޅުންނަށް އަޅުގަނޑު މިކުރި މަސައްކަތަށް އަދި ޚާއްޞަކޮށް ވީޓީވީއާ ވީއެފްއެމުން މިކުރާ މަސައްކަތަށް ތިޔަބޭފުޅުން ދޭނެ ޚިޔާލެއް ނުވަތަ ތިޔަބޭފުޅުންގެ ހިތުގަ އުފެދޭ ޝުޢޫރެއް ނަމަވެސް، މި ޕްރޮގްރާމަށް ފޮނުވާލަދިނުމަކީ އަޅުގަނޑުގެ މިއަދު ވަރަށް ބޮޑު އެދުމެއް. އަޅުގަނޑު ދަންނަވަން މިއުޅެނީ ތިޔަބޭފުޅުންގެ ބިނާކުރަނިވި ޚިޔާލު އަޅުގަނޑު ވަރަށް ބޭނުންވާ ވާހަކަ. ވީޓީވީއާ ވީއެފްއެމްއާ ޚާއްޞަކޮށް މި ޕްރޮގްރާމްގެ ޕްރޮޑިއުސަރާ ހުރިހާ ކުދިން ވެސް ވަރަށް މުހިއްމު ކަމެއް ދީގެން ތިޔަބޭފުޅުންނަށް އަޅުގަނޑު މިއަދު މި ދަންނަވާލަނީ ތިޔަބޭފުޅުންގެ ބިނާކުރަނިވި ޚިޔާލު ފޮނުވާލުމަށްޓަކާ ވެސް AA ޖެއްސެވުމަށްފަހު ޚިޔާލު ލިޔުއްވާފަ. މާފުކުރައްވާތި، 438އަކަށް މެސެޖް ކޮށްލައްވާނެ. އޭގެ އިތުރުން އަދި މި ޕްރޮގްރާމަށް ގުޅުން ބެހެއްޓުމުގެ ގޮތުން ވެސް AA ޖައްސަވާފަ، ނަމާ ޢުމުރު ޖެއްސެވުމަށްފަހު 438އަކަށް މެސެޖް ކޮށްލައްވާނެ. އަޅުގަނޑު ކުރިން މި ދަންނަވާލި ޚިޔާލު ނުވަތަ ތިބޭފުޅުންގެ ބިނާކުރަނިވި ޚިޔާލު އަޅުގަނޑުމެން ބަލައިގަންނާނަން ހޮނިހިރު ދުވަހުގެ އެންމެ ފަހު ޕްރޮގްރާމް ނިމެންދެން. އެހެންވީމަ މި އޮތް ދެ ދުވަހު ތިބޭފުޅުންގެ ޚިޔާލު އަޅުގަނޑު ވަރަށް ގިނަ ލިބޭނެ ކަމަށް އުއްމީދު ކުރަން. ތިބޭފުޅުންގެ ބިނާކުރަނިވި ޚިޔާލަކީ އަޅުގަނޑުމެންގެ ކުރިއެރުން ކަމުގަ ބަލާނަން. ކޮންމެއަކަސް މިއަދުވެސް އަޅުގަނޑާ މިހިރީ ވަރަށް ގާތުން އަނެއްކާވެސް ބޭފުޅަކާ ގުޅާލެވިފަ ވަރަށް އަވަހަށް. މިއަދު އަޅުގަނޑާ ގުޅިފަ މި ފުރަތަމަ މިހިރީ ރާއީ. ލައްބަ. ރާއީ ކިހާ ހިސާބަކުން މިހިރީ ގުޅިފަ؟ ރާއީ؟ ކާށިދޫ. ކާށިދޫ. ކާށިދޫ ކުއްޖަކާ އިއްޔެގެ ވެސް ގުޅުނޭ އިނގޭ. މީ ކާށިދޫ ލައްބަ. އަނެއް ވަރަށް ކުރީގަ މީހުން އުޅުނު ތަނެއް. އެ ރާއްޖޭގަ މީހުން އުޅުނު ތަނެއްގެ ވާހަކަ، ކޮންނަމުން ދިޔަ ވާހަކަ ތަންކޮޅެއް އުމުރުން ދުވަސްވީ މީހަކު އިއްޔެގަ ކިޔާދިން އިނގޭ. މިތަނުގެ އެއްވެސް މައުލޫމާތެއް އެނގޭތަ؟ ލައްބަ. ކޮން ނަމެއް ކިޔަނީ އެތަނަށް؟ ތަރާގަނޑު. ތަރާގަނޑު ދޯ؟ ލައްބަ. އެތަނަށް ދިޔައިންތަ ބަލާލަން؟ ވަރަށް ކުރިން ދެކުނީ. އެހެންދަ. ދެން އެތަނަށް މިސާލަކަށް ގޮސް އުޅުނަސް، އެތަނަށް ދާން ޖެހުނަސް، ވަރަށް ބޮޑަށް ބަލައްޗޭ އެތަން ހަލާކު ނުކޮށް ނުވަތަ ކުޅެން އުޅުމުގެ ތެރޭގަސް އެތަނަށް ގެއްލުމެއް ލިބިދާނެ އެއްވެސް ކަމެއް ނުކުރަން. އިނގޭ؟ ލައްބަ. އެއީ އެތަނަކީ ވަރަށް ބޮޑު ތާރީޚެއް އޮތް ތަނެއް ވީމަ، މި ރާއީގެ ދަރިން ވެސް އެތަން ބަލާލަން ބޭނުންވާނެ ނޫން، ރާއީ ބަލާލަން ބޭނުންވާ ގޮތަށް ދޯ؟ ރާއީގެ މާމަޔާ، މަންމަޔާ، ކާފަޔާ، މުނިމާމަޔާ ހުރިހާ މެން ވެގެން އެތަން ރައްކާތެރިކޮށްފަ އެހެރީ ރާއީމެންނަށް ދައްކަން ވެގެން. އެހެންވީމަ ރާއީމެން ވެސް ވާނެ ފަހުން އަންނަ ކުދިންނަށް ދެއްކޭ ކަހަލަ ގޮތަކަށް އެތަން ބެހެއްޓޭތޯ. އެއްގޮތަކަސް މިހެން ކުޅެން އުޅޭއިރުގަ އެތަނަށް ގެއްލުންވާ ކަމެއް ވެއްޖާ ނުކުޅެއްޗޭ އިނގޭ. ލައްބަ. އަދި އެތާ ކައިރި ބޯޅަ ކުޅެލަން ޖެހުނަސް ބޯޅަ ނުދާ ކަހަލަ ގޮތަކަށް އެތާނގަ ކުޅެން ވާނެ އިނގޭ. ލައްބަ. ރާއީ. ރާއީ އުޅެނީ ގްރޭޑް ކިތަކެއްގަ؟ ހަތަރެއްގަ. ގްރޭޑް ހަތަރެއްގަ. ގްރޭޑް ހަތަރެއްގަ އުޅެންޏާ ނަމާދާ ބެހޭ ގޮތުން ވަރަށް ބޮޑު ބައިތަކެއް މިހާރު ވާނީ އެނގިފަ ދޯ؟ ލައްބަ. އެނގޭ ދޯ؟ އެހެންވީމާ މި ނަމާދުގަ ކޮޅަށް ހުންނައިރުގަ ނުވަތަ ނަމާދަށް ފެށުމުގެ ކުރިން، އިނގޭ؟ ނަމާދަށް ފެށުމުގެ ކުރިން ކުރަންޖެހޭ ތިން ކަމެއްގެ ވާހަކަ އަޅުގަނޑު. އޭރު އަދި މިއުޅެނީ ހަށަން ނުބަނދެ، އިނގޭ؟ ނަމާދުގެ ކުރިން ނަމާދަށް ތައްޔާރުވުމަށްޓަކާ ކުރަންޖެހޭ ތިން ކަމެއް. އޭރު ވުޟޫ ކޮށްގެން ވެސް އައިސް. ވުޟޫ ކޮށްފަ. ވުޟޫ ވެސް ކޮށްފި ދެން. މި ޓީވީ އަޑުމަޑުކޮށްލައްޗާ ދެން އިނގޭ. ޓީވީ އަޑުމަޑުކޮށްލާފަ ފޯނުން އަޑުއަހާލާފަ ފޯނުން ވާހަކަ ދައްކާ. އޭރުން ވަރަށް ރީތިވާނެ އިނގޭ. ރާއީ؟ ވުޟޫ ދުޢާ ކިޔުން. ވުޟޫ ދުޢާ ކިޔުން. އެވެސް ރަނގަޅު. ދެން ނަމާދަށް ހަމަ ޚާއްޞަ ކަމެއްގެ ވާހަކަ އަސްލު ބުނަން މި އުޅެނީ. އޭގެ ތިން ކަމެއް އަޅެ ކިޔާދޭންވީ. އިނގޭ؟ ނަމާދު ކުރަން ނިޔަތް ގަތުން. ނަމާދު ކުރަން ނިޔަތް ގަތުން. ނިޔަތުގެ ވާހަކަ ވަރަށް މުހިއްމު. އެކަތި. އަދި ދޭތި. މިހާރު ވުޟޫ ކޮށްފިން، ވުޟޫ ދުޢާ ކިޔާފިން، ނަމާދަށް ނިޔަތް ގަނެފިން. އަދިވެސް ދެ ކަމެއް ނަމާދަށް ހަށަން ބަނުމުގެ ކުރިން އެބަޖެހޭ ކުރަން. ޤިޔާމުގަ ހުރުން. ޤިޔާމުގަ ހުރުން. ޤިޔާމުގަ ހުންނާނީ ނަމާދު ތެރޭގަ ވެސް. އިނގޭ ނަމާދު އަދި ނުފަށަން މި އުޅެނީ. އަދި ނުފަށާ ނަމާދެއް. އެކަމް އޭގެ ކުރިން ސާފު ޠާހިރު ތަނެއްގަ ހުރުން. އެތަނަކީ ސާފު ޠާހިރު ތަނެއްގަ ކަމަށް ވާން ޖެހޭނެ ދޯ؟ އެވެސް ރަނގަޅު. އަދިވެސް އެބަ ދެ ކަމެއް. މިސާލަކަށް އިނގޭ. މިހާރު އަނެއް ވުޟޫ ކުރީ، ވުޟޫ ދުޢާ ކީ، ނަމާދަށް ނިޔަތް ވެސް ގަނެއްޖެ، ކޮން ނަމާދެއްކަން ކުރަނީ ވެސް ދޯ؟ މިހާރު އިނގިއްޖެ، ނިޔަތް ގަނެއްޖެ. ދެން އަދި އެބަޖެހޭ އައުރަ ވެސް ނިވާ ކުރަން. ޤިބްލަ ވެސް ކުރިމަތިލާ. މި ތިން ކަންތައް ވަރަށް މުހިއްމު. އިނގޭ؟ ލައްބަ. އައުރަ ނިވާ ކުރުމޭ ބުނީމަ އިނގޭތަ ކިހިނެއްކަން އެ؟ ކަކުލާ ފޫޅާ ނިވާ ކުރުން. އެއީ އާއްމު ހާލަތުގަ. އިނގޭ؟ އެކަމަކު ނަމާދުގަ ފިރިހެން ކުއްޖަކު ވެސް ނަމާދުގަ ވެއްޖިޔާމު ޖެހޭނެ ކޮނޑު ފޮރުވަން. އިނގޭ؟ ލައްބަ. އެހެންމަ އާއްމު ހާލަތަކީ ފިރިހެނެއްގެ އައުރަޔަކީ ފޫޅާ ކަކުލާ ދޭތެރެ. އެކަމު ނަމާދުގަ ޖެހޭނެ ކޮނޑު ފޮރުވަން. އިނގޭ؟ އެތަންކޮޅު ހަނދާން ކުރައްޗޭ. ލައްބަ. އެއީ ވަރަށް މުހިންމު ޕޮއިންޓެއް ދޯ؟ ދެން އަނެއް ކަމަކީ ޤިބުލައެއްތޯ މިހިރީ އެ ޓެސްޓު ކުރަން ޖެހޭނެ ކުރިޔަށް، ފެއްޓުމުގެ ކުރީގަ. ލައްބަ. މިކަންތައް ވަރަށް ބޮޑަށް ހަނދާން ބަހައްޓައްޗޭ އިނގޭ؟ ލައްބަ. އެހެން ކުދިންނަށް ވާނެ މި ވާހަކަ ކިޔާދޭން އިނގޭ؟ ލައްބަ. އެހެންމަ މިހާރު ރާއީއަށް ވަރަށް މުހިންމު މައުލޫމާތުކޮޅެއް ދީފަ މިވަނީ ރާއީގެ ސުވާލު ބަލާލަން އިނގޭ؟ ލައްބަ. ރާއީގެ ސުވާލަކީ، އެ ސޫރަތެއްގަ ކޮންމެ އާޔަތެއްގަ ﷲ މި ނަންފުޅު ލަފްޒު ޖަލާލާ ލިޔެފަ އޮންނަނީ ކޮން ސޫރަތެއްގަތޯ؟ ހާ އަލްމުޖާދަލާ، ށަވިޔަނި އައްރަޙްމާން، ނޫން އަލްއިޚްލާޞް. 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 ވަރަށް ކުރުކުރު ސޫރަތެއް އިނގޭ، އަދިވެސް އެބަ ވަގުތުކޮޅެއް. އެ ސޫރަތެއްގަ ކޮންމެ އާޔަތެއްގަ ﷲ ލަފްޒު ޖަލާލާ ހިމެނޭ؟ އަލްމުޖާދަލާ، އައްރަޙްމާން، އަލްއިޚްލާޞް. އަލްއިޚްލާޞް. އިޚްލާޞަށް ހަމަ ތި ނިންމަނީ ދޯ؟ ށަވިޔަނި. ށަވިޔަންޏަށް ނިންމާލީމަ އަދި ކަމަކު ނުދިޔައީ. އަދި އެބައިން ދައްކޮޅެއް. އެކަމަކު ދެން މިހާރު ވަގުތު ހަމަވެފަ އޮތީމަ ބަލާލަމާ ހިނގާ ދޯ؟ ބަލާލާއިރު މިއޮތީ އަލްމުޖާދަލާ. އިނގޭ؟ މިހާރު ރަނގަޅު ވެއްޖެ. އިނގޭ؟ ވަގުތު ހަމަވީމަ ނަމަވެސް ރަނގަޅު ވެއްޖެ. އެކަމަކު ދެން ވާނެ ގޮތެއް ޖެހޭނެ ބަލާލަން އަދި. އިނގޭ؟ ލައްބަ. އަނެއް އަލްމުޖާދަލާ ސޫރަތުގެ ކޮންމެ އާޔަތެއްގަވެސް ﷲ ލަފްޒު ޖަލާލާ އޮންނާނެ. އަޅެ ޓެސްޓު ކޮށްލައްޗޭ އޮވޭތޯ؟ ލައްބަ. އިނގޭ؟ ޓެސްޓު ކޮށްލަން ވާނެ މުޖާދަލާ ސޫރަތުގެ ކޮންމެ އާޔަތެއްގަވެސް ހަމަ ﷲ މި ލަފްޒު ޖަލާލާ އޮވޭތޯ؟ އިނގޭ؟ ލައްބަ. ވަރަށް ރަނގަޅު. އެހެންމަ ކުރިން މި ބުނި މައުލޫމާތުކޮޅު ހަނދާން ބަހައްޓައްޗޭ އިނގޭ، ނަމާދަށް ފެށުމުގެ ކުރީގަ ބައެއް ކަހަލަ ކަންތައް އެބަ ޖެހޭނެ ކުރަން. ދޯ؟ ލައްބަ. އެކަންތައްތައް ކޮންމެސް ހަނދާން ކުރަން ވާނެ އިނގޭ؟ ލައްބަ. އެހެން މިވަގުތަށް ވަކިވެލާނަމޭ. ލައްބަ. ޢީދު މުބާރަކް ހުރިހާ ކުދިންނަށް އިނގޭ؟ ޢީދު މުބާރަކް. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. އަދި އަޅުގަނޑު ކުރިން އަނެއް ޕްރޮގްރާމް ފެށުމުގެ ކުރީގަ އިޝާރާތް ކޮށްލީ ތިބޭފުޅުންގެ ބިނާކުރަނިވި ޚިޔާލު އަޅުގަނޑު ވަރަށް ބޭނުންވާ ވާހަކަ. އެގޮތުން AA ޖެއްސުމަށް ފަހު ޚިޔާލު ލިޔުއްވާފަ 438އަށް މެސެޖް ކޮށްލައްވާނެ. މިއަދު އަޅުގަނޑު މި ހިތަށް އަރަނީ ތިބޭފުޅުންނާ ދެން ކުރިމަތީގައި މިއޮތީ ޢީދު ކަމަށް ވާތީ، ޢީދު ނަމާދާ ބެހޭގޮތުން ކޮންމެސް ވަރެއްގެ މައުލޫމާތުކޮޅެއް ހިއްސާކޮށްލަން. އެގޮތުން ވަރަށް ގިނައިން މިހާރު ހަމަ ގައިމުވެސް ވަރަށް ގިނަ ރަށްރަށުގަޔާ މާލޭގަޔާ އަނެއް ޢީދު ނަމާދު މައިދާނުގަ ކުރޭ. އެ މައިދާނުގަ ކުރުމާ މިކަމާ ބެހޭގޮތުން ކޮންމެސް ވަރެއްގެ މައުލޫމާތު އަޅުގަނޑު ހިއްސާކޮށްލާ މިއުޅެނީ. ސުވާލު ކުރެއްވި ފަރާތުން ސުވާލު ކުރައްވާފަ މިއޮތީ، ޢީދު ނަމާދު ކުރުން މޮޅު އިތުރުވެގެން ވަނީ މިސްކިތުގާތޯ ނުވަތަ ހުސް ބިމެއްގާތޯ؟ ޖަވާބުގަ ޝޭހު ޖަވާބު ދެއްވާފަ މިއޮތީ، މި ޖަވާބު ދެއްވާފަ މިއޮތީ ޝޭޚް ޢަލީ ޒާހިރު ބިން ސަޢީދު ޤާސިމް. މި ސުވާލުގެ ޖަވާބުގަ މިއޮތީ ފުރަތަމަ ވެސް މިސްކިތުގަ ޢީދު ނަމާދު ކުރުމަކީ ހުއްދަ ކަމެކޭ. މިސްކިތުގަ ނަމާދު ކުރުމަކީ ހުއްދަ ކަމެކޭ. އެހެން ނަމަވެސް މޮޅު އިތުރު ވެގެން ވަނީ ރަސޫލް ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޢީދު ނަމާދު ކުރެއްވި ގޮތަށް ހުސް ބިމެއްގަ، ސަހަރާގަ ނުވަތަ މައިދާނެއްގަ އެ ނަމާދު ކުރުމެއް ނުވަތަ އެތަނަށް ނުކުތުމެއް. އެއީ އަންނަނިވި ސަބަބުތަކަށްޓަކާ. ދެން ސަބަބުތަކެއް އެބަހުރި ބައިވަރު. އެހެންނަމަވެސް އަޅުގަނޑަށް ހީވަނީ ބައިވެރިޔަކާ ގުޅިފަ ހުރީމަ އެ ބައިގެން ކުރިއަށް ދާނެ. އިނގޭތޯ؟ އެހެންމަ މިވަގުތު އަޅުގަނޑާ ގުޅިފަ މިހިރީ އާމިނަތު. އާމިނަތު. އާމިނަތު؟ އާދެ. އާމިނަތު ކިހާ ހިސާބުންތޯ މިހިރީ ގުޅިފަ؟ ރަސްދޫ. ރަސްދޫ؟ އާދެ. އެހެން އެތޯ. މި ޢީދު ނަމާދު މިހާރު މިއޮތީ ވަރަށް ގާތްވެ، ތައްޔާރީތައް އެބައޮތްތޯ ޢީދާ ބެހޭ ގޮތުން؟ ތި ރަށުގަ ކިހިނެއްތޯ ޢީދުގެ ތައްޔާރީތައް؟ ދެން އަދި ވަކި އަނެއް، އަދި މިސްކިތުގަ ކުރާ ގޮތަށް އަދި ނުވެ އަންގާ. ދެން އެކަމަކު އަނެއް މާލޭގަ ސަރުކާރުން ވެސް އިޢުލާންކޮށްފައި އިނީ މާލޭގަ ވެސް މާ ބޮޑު ޖަމާޢަތެއްގަ ކުރާ ގޮތަށް ދެއްތޯ. ދެން ފަހަރެއްގަ ރަށުގަ ވެސް އެގޮތަށް ކުރާ ގޮތަށް ހަމަޖެހިދާނެ ކަންނޭނގެ. އެހެން މި ރަށުގެ ރައްޔިތުން ކައުންސިލާ ވާހަކަ ދައްކާލާ މިކަހަލަ ސުންނަތްތައް ދިރުމަކީ ވަރަށް މުހިއްމު ކަމެއް. އެ ވާހަކަ ބާދެ ތަންކޮޅެއް ފަހުން އިނގޭތޯ. އަޅުގަނޑު މިއަދު މި މައުލޫމާތު ހިއްސާކޮށްލަން މިވަނީ ވެސް ޢީދު ނަމާދު ކުރުމާ ބެހޭގޮތުން ނުވަތަ އެކަމުގެ ޚާއްޞަކަމާ ބެހޭގޮތުން. އިނގޭތޯ؟ އަޅުގަނޑު އުއްމީދު ކުރަނީ ރާއްޖޭގެ ހުރިހާ ހިސާބެއްގަވެސް އުޒުރެއް ނެތިއްޔާމު މައިދާނެއްގަ ޢީދު ނަމާދު ކުރެވޭނެ ކަމަށް. އެކަމަށް އެ ސުންނަތް އަޅުގަނޑުމެން ތެރޭގަ ދިރުވަން އެބަޖެހޭ ވަރަށް ގަދަޔަށް. އެހެން ނަމަވެސް ކުރިޔާ ބަލާފަ މިހާރު އަލްޙަމްދުލިއްލާހް ވަރަށް ބޮޑު ބައެއް އެބަ ރަނގަޅުވަމުން އަންނަނީ. ދެއްތޯ އާމިނަތު؟ އާދެ، މިރަށުގަ ތަންކޮޅެއް ކުރީގަ ވެސް އެގޮތަށް އަނެއް ކުރި. އެހެން ދެން މިފަހަރު އަދި އަނެއް އެމީހުން ކައުންސިލުން ގޮވާނެ އެގޮތަށް ހަމަ. އެހެންވީމަ އަދި ރަސްމީކޮށް އެބަ ނާންގާ އޮތީ. އަދި އޭގެ މާނައަކީ އަދި ހަމަނުޖެހި އޮތީކީ ނޫން ދޯ އޭގެ މާނައަކީ. އެހެންތޯ؟ އެހެން އުއްމީދު ކުރަނީ ހަމަ ހަމަޖެހިގެން އިޢުލާނު ކުރެވިގެން ހުރިހާ ބޭފުޅުންވެސް މައިދާނުގަ ނަމާދު ކުރައްވާނެ ކަމަށް. ދެން މިއަދު މި ދުވަސްކޮޅަކީ މޫސުން ވެސް ވަރަށް ރީތި ދުވަސްކޮޅަކަށް ވާތީވެ އުއްމީދު ކުރަނީ ހުރިހާ ހިސާބެއްގަވެސް މައިދާނުގަ ކުރެވޭނެ ކަމަށް. އެހެންނޫންތޯ؟ އާދެ. އާމިނަތު. އާދެ. ކިހިނެއްތޯ ތި ރަށުގެ ދީނީ ކަންތައްތައް ކުރިއެރުމަށްޓަކާ ޖަމިއްޔާ އޮވޭތޯ ނުވަތަ އަމިއްލަ ފަރުދުން ކިހާ މަސައްކަތެއް ކުރައްވާތޯ؟ އާދެ، އަނެއް މި ހަމަ ދޭތެރެ ދޭތެރެއިން އަނެއް މާލެ އެކި އެކި ބޭފުޅުން ގެނެސްގެން ދީނީ ދަރުސްތައް ދެއްވާ ހަދާ. އެހެން އެތޯ. އަޅުގަނޑު ވަރަށް ގިނަ މި ޕްރޮގްރާމްގަ ދައްކާލާ ވާހަކަ ތަކުރާރު ކޮށްލާނެ. އިނގޭތޯ؟ ހަމަ ތަކުރާރު ކޮށްލުމަކީ ވަރަށް މުހިއްމު ކަމަކަށް ވާތީ. އަޅުގަނޑު ވަރަށް ގިނަ މި ޕްރޮގްރާމްގަ ހިއްސާކޮށްލާ ވާނެ ވާހަކައެއް. ވަރަށް ގިނަ އަޅުގަނޑު ހިއްސާކޮށްލީމު، ޝޭހުން ތަންތަނަށް ވަޑައިގެން، ޢިލްމުވެރިން ތަންތަނަށް ވަޑައިގެން ދެއްވާ ދަރުސްގެ ބަދަލެއްގެ ގޮތުން އެބޭފުޅުންނަށް ދެއްވޭނެ އެންމެ ވަރުގަދަ އެއް ކަމަކީ، އެބޭފުޅުން ދެއްވާ ނަސޭހަތުގަ ހިފާ އަޑުއަހާ އެޔަށް ޢަމަލު ކުރުމެއް. ދެއްތޯ؟ އުއްމީދު ކުރަމޭ ތިރަށުގަ އެކަހަލަ ވަރަށް ބައިވަރު މީހުން އުޅޭނެ ކަމަށް. އިނގޭތޯ؟ އަނެއްކާ އަޅުގަނޑު ދެން ދައްކާލާ ވާހަކަޔަކީ، އެބޭފުޅުން ރަށަކަށް ވަޑައިގެން ދަރުސެއް ދެއްވުމުގެ ފަހަތުގަ ނުވަތަ އޭގެ ކުރިއަށް ވަރަށް ބައިވަރު ގުރުބާނީތަކެއް ވެފަ އެބޭފުޅުން ވަޑައިގަންނަވަނީ. އިނގޭތޯ؟ އަޅުގަނޑުމެން އާއްމު މީހަކު ކުރާ ހުރިހާ ކަމެއް ކުރުމުގެ އިތުރުން ވެސް އަދިވެސް އިތުރު ބައިވަރު ކަންތައްތަކެއް ކުރައްވާފައިވާ. ހަމައެކަނި 1 ގަޑިއިރު 45 މިނެޓު ނުވަތަ ދޮޅު ގަޑިއިރެއްހާއިރު ތަޤުރީރު ކޮށްލަން އެބޭފުޅުންނަށް އެ ވަޑައިގެންނެވެނީ ވަރަށް ބޮޑު ގުރުބާނީތަކެއް ވެފަ. އެހެން އެކަމުގެ އަގު ވަޒަން ކުރުމުގެ އެންމެ ވަރުގަދަ ކަމަކީ، އަގު ވަޒަން ކުރެވޭނެ ގޮތަކީ، އެބޭފުޅުން ދެއްވާ އިރުޝާދުގަ އަޑުއަހާ އެޔަށް ޢަމަލު ކުރުން. އިނގޭތޯ؟ އަޅުގަނޑު ހަމަ މިއަދުވެސް ހަމަ އެ ވާހަކަ ތަކުރާރު ކޮށްލީ މި އަޅުގަނޑަށް ކޮންމެސް ވަރަކަށް އެބޭފުޅުންނާ އެކީގަ ތަންތަނަށް ދަތުރު ކުރެވޭތީ އެކަމުގެ ތަކްލީފް ތަޖުރިބާ ކުރެވިފަ ހުރީމަ. އިނގޭތޯ؟ އުއްމީދު ކުރަމޭ ތިރަށުގަ އެކަހަލަ މީހުންތަކެއް އުޅޭނެ ކަމަށް. އާމިނަތުގެ ސުވާލު މި ހިސާބުން ބަލާލާނަމޭ. އާމިނަތުގެ ސުވާލަކީ، އެ ސޫރަތެއް އައްސަވާފަ ޙަބަޝާގެ ރަސްގެފާނު ކީރިތި ކުރެއްވި ސޫރަތަކީ ކޮބާތޯ؟ ހާ، ތައުބާ ސޫރަ، ށަވިޔަނި ޔާސީން ސޫރަ، ނޫން މަރްޔަމް ސޫރަ. އެ ސޫރަތެއް އައްސަވާފަ ޙަބަޝާގެ ރަސްގެފާނު ކީރިތި ކުރެއްވި ސޫރަތަކީ ކޮބާތޯ؟ ހާ، ތައުބާ ސޫރަ، ށަވިޔަނި ޔާސީން ސޫރަ، ނޫން މަރްޔަމް ސޫރަ. ޖަވާބު ތިޔަ ދެއްވީ މަރްޔަމް ސޫރަ ކަމަށް ދެއްތޯ؟ އެއީ ޙަބަޝާގެ ރަސްގެފާނު މި މަރްޔަމް ސޫރަތް އަޑުއައްސަވާފަ ކީރިތި ކުރެއްވި ކަމަށް އާމިނަތު ތިޔަ ނިންމަވަނީ. އެހެންނޫންތޯ؟ ވަގުތު ހަމަވީމަ އަޅުގަނޑު ބަލާލާނަމޭ. މަރްޔަމް، މަޣްފިރަތު، އާމިނަތު. މި ޖަވާބު ރަނގަޅޭ އިނގޭތޯ؟ އަޅުން މި މަރްޔަމް ސޫރަތް އޭ ބުނެވުނެ މަރްޔަމް ކިޔާ މުޚާޠަބް ކޮށްލެވުނީ، މާފް ކުރައްވާތި އިނގޭތޯ. އާމިނަތު، މި ކުރިން އެނގިލައްވާ މައުލޫމާތެއްތޯ؟ ދެން އަނެއް މި ޕްރޮގްރާމް ވަރަށް ގިނައިން ބަލަން. އެހެން ވަނީ ދެއްތޯ، މާޝާﷲ. އަޅުގަނޑު މިއަދު ހުރިހާ ބޭފުޅުން ކައިރިއަށް އެބަ ދަންނަވަމު، ތިޔަބޭފުޅުންގެ ބިނާކުރެއްވި ޚިޔާލު އަޅުގަނޑަށް ލިބޭނެ ކަހަލަ ގޮތަކަށް އެސްއެމްއެސް ކޮށްލައްވާށޭ. އިނގޭތޯ؟ އުއްމީދު ކުރަން އާމިނަތުގެ ޚިޔާލު އަޅުގަނޑަށް ލިބޭނެ ކަމަށް. އެ ޖެއްސެވުމަށްފަހު، މެސެޖް ކޮށްލީމަ ރަނގަޅުވާނެ. މެސެޖް ކޮށްލިޔަސް ހަމަ ރަނގަޅު. އޭރު އަޅުގަނޑަށް ރެކޯޑަކަށް ތަކަށް މި ބަންދާލެވޭ. ދެއްތޯ؟ ޢީދު މުބާރަކް. ޢީދު މުބާރަކް. ވަރަށް އުފާކޮށްފިން ދިމާވީމަ. އިނގޭތޯ؟ އައްސަލާމު ޢަލައިކުމް. އާދެ، އަޅުގަނޑު ކުރިން ދައްކާލަމުން ދިޔަ ވާހަކަޔަކީ، ޢީދު ނަމާދު މައިދާނެއްގަ ކުރުން ވަރަށް ރަނގަޅު ވާހަކަ ނުވަތަ އެކަމަށް ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަޅުއްވާފަ ހުރި ބާރުތަކުގެ ވާހަކަ. އެހެން ނަމަވެސް މިސްކިތުގަ ކުރުމުގެ ހުއްދަ އޮތް ވާހަކަ. އެހެން ނަމަވެސް ޝައިޚް ޢަލީ ޒާހިރު ބިން ސަޢީދު ޤާސިމް ދެއްވާފަ ހުރި ޖަވާބު ނުވަތަ އެކަމުގެ ނުކުތާތައް އަޅުގަނޑު ކޮންމެސް ވަރަކަށް ދަންނަވާލާނަން. އާއްމު ގޮތެއްގަ ހުސްބިމެއްގަ ޢީދު ކުރެއްވި ކަމަށް ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތުން ސާބިތުވާން އޮތުމުން، މިކަމަށް ދަލީލު ކޮށްދޭ ދަލީލުތަކުގެ ތެރޭގަ އަންނަނިވި ޙަދީޘްތައް ހިމެނޭ. ޙަދީޘް ހިމެނޭ، އަބޫ ސަޢީދުލް ޚުދުރީގެ އަރިހުން ރިވާވެގެންވޭ، ކަލޭގެފާނު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ފިޠުރު ޢީދާ އަޟްޙާ ޢީދު، ޢީދު ދުވަހު ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ނަމާދު ކުރާ ހުސް ބިމަކަށް ނުކުމެ ވަޑައިގަންނަވާ ކަމުގައި ވޭ. އެންމެ ފުރަތަމަ ކުރައްވަނީ ނަމާދެއް. އޭގެ ފަހުގަ މީސްތަކުންގެ ކުރިމައްޗަށް ވަޑައިގެން މީސްތަކުން ސަފުތަކުގަ ތިއްބަވަނިކޮށް، އެބައިމީހުންނަށް ނަސޭހަތް ދެއްވާ ހެއްދުއްވި. މާނަޔަކީ، ޚުތުބާ ދެއްވާ ވާހަކަ. ދެވަނަ ނުކުތާއަކަށް މިއޮތީ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މިސްކިތްކޮޅު. ވަރަށް މުހިއްމު ވާހަކައެއް މިއަންނަނީ. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މިސްކިތްކޮޅު އަލް މަސްޖިދުއް ނަބަވީ ގެ މަތިވެރިކަމާ މާތްކަމާ އެކުގަ ވެސް، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މި މަސްޖިދުއް ނަބަވީގެ މާތްކަމާ މަތިވެރިކަމާ އެކުގަ ވެސް، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް، މާފު ކުރައްވާތި، މިކަމުގެ އެކުގަ، މި މާތްކަމާ އެކުގަ ވެސް ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޞަޙާބީން މައިދާނަށް ނުކުމެވަޑައިގެން ނަމާދު ކުރެއްވި ވާހަކަ. ކޮންމެއަކަސް މި ވާހަކައިގެ ތަފްޞީލަށް އަޅުގަނޑު އަންނާނީ އަނެއްކާވެސް ބައިވެރިޔަކާ ގުޅާލައިފަ. މިވަގުތު އަނެއްކާވެސް އަޅުގަނޑާ މިހިރީ އައިމިނަތާ ގުޅިފަ. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. އައިމިނަތު. މިއަދު ހުސް އައިމިނަތާ ގުޅޭ ދުވަހެއް. ކީކޭތޯ؟ މިއަދު ހުސް އައިމިނަތާ ގުޅޭ ދުވަހެކޭ. ދެންމެގެ އައިމިނަތަކާ ބައްދަލުވެއްޖެ އިނގޭތޯ؟ މި ކިހިނެއްތޯ ހާލު؟ ކިހާ ސަމަތު މިހިރަ އަޅުގަނޑާ ގުޅިފަ؟ މާލެ. މާލެ ދެއްތޯ؟ މި ޢީދު ނަމާދު ކުރައްވަން މިހާރު ގަސްތު ކުރައްވާފަ ހުރީ ކޮންތާކަށް ވަޑައިގަންނަވަންތޯ؟ މާލޭގަ ދެން ދެވޭ ގޮތް ވެއްޖިއްޔާ ދާނީ އަނެއް ސްޓޭޑިއަމަށް ދާނީ. އެހެން ނޫންތޯ؟ އަޅުގަނޑު ހީވަނީ މާލޭގެވެސް ބޮޑު މައިދާނެއްގަ މިފަހަރުވެސް ޢީދު ނަމާދު ކުރަން އޮބައިންހެން. ރަސްމީ ހައިސިއްޔަތަކުން އަދި އެ މައުލޫމާތު ލިބިފައެއް ނޯންނަންހެން އަޅުގަނޑު ހީވަނީ. އެހެން ނަމަވެސް ހުރިހާ ބޭފުޅުންގެވެސް އުއްމީދަކަށް ވާނީ މިފަހަރުވެސް ޢީދު ނަމާދު ބޮޑު މައިދާނެއްގަ ކުރުން. ދެއްތޯ؟ އެހެންވީމަ ޢީދުގެ ހެޔޮ ތަހުނިޔާ ހުރިހާ ބޭފުޅުން އަރިސް ކުރަމުން އައިމިނަތުގެ ސުވާލު ބަލާލާނަމޭ. އާދެ. އައިމިނަތުގެ ސުވާލަކީ، ޝައިޠާނާ ރޮނީ ކޮން ސޫރަތެއް ކިޔެވީމަތޯ؟ ހާ، އަލް މުއުމިން ސޫރަ، ނޫނު، އަލް ސަޖިދަ ސޫރަ، ނޫނު، މާފުކުރާ، ޝަވިޔަނި، އަލް ސަޖިދަ ސޫރަ، ނޫނު، ޠާހާ ސޫރަ. ޝައިޠާނާ ރޮނީ ކޮން ސޫރަތެއް އަޑު އެހީމަތޯ؟ ނުވަތަ އަޑު އިވުނީމަތޯ؟ ނުވަތަ ކިޔެވީމަތޯ؟ ހާ، އަލް މުއުމިނޫން ސޫރަ، ޝަވިޔަނި ސަޖިދަ ސޫރަ، ނޫނު، ޠާހާ ސޫރަ. ޝައިޠާނާ ރޮނީ ކޮން ސޫރަތެއް އަޑު އިވުނީމަތޯ ނުވަތަ ކިޔެވީމަތޯ؟ ހާ، މުއުމިން، ޝަވިޔަނި ސަޖިދަ، ނޫނު، ޠާހާ. އަޅުގަނޑަށް ހީވަނީ ޠާހާ ސޫރައެއް. ޠާހާ އެއް ނޫން. އަޅުގަނޑު ޖަވާބު ބަލާލާނަމޭ. ބަލާލާއިރުގަ ޖަވާބު މިއޮތީ ޝަވިޔަނީގަ. ސަޖިދަ ސޫރަތޯ؟ ދެން މި ފަހަރު ވީގޮތް ދެއްތޯ؟ ޝައިޠާނާޔަށް ވަރަށް އުނދަގޫވާ ސޫރަތެއް ކަމަށް މިވަނީ، ސަޖިދަ ސޫރަތޯ؟ ސަޖިދަ ސޫރަ. އިނގޭތޯ؟ އެހެންވީމަ، އޭގެ ސަބަބުތަކެއް ވެސް އޮވެދާނެ ކަންނޭނގެ. ޝައިޠާނާ އެންމެ ރުޅިއަންނަނީ ވެސް ނުވަތަ ދެރަވަނީ ވެސް ނުވަތަ އޭނައަށް އެންމެ ބޮޑު މާޔޫސްކަމެއް ލިބެނީ ވެސް މީސްތަކުން ސަޖިދަ ކުރާ ވަގުތު. ދެއްތޯ؟ އެހެންމަ، އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އަޅާޔާ އެންމެ ގާތްކޮށްދޭ ވަގުތު ވެސްމެ. ދެއްތޯ؟ އެހެންވީމަ، އެންމެ ބޮޑަށް އޭނަ ރުޅިއަންނަނީ ނުވަތަ ދެރަވަނީ ރޮވެނީ ވެސް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅާޔާ އަޑު މަޑު އިނގޭތޯ؟ އަޅުގަނޑު އަޑު މަޑީތޯ؟ ތަންކޮޅެއް އަޑު މަޑުން އަޑު އިވެނީ. ހުރެ ކުޑަކުޑަކޮށް ބާރު ކޮށްލީ މިހާރު އިނގޭތޯ؟ މި އަޅުގަނޑު ދެންނެވީ ޝައިޠާނާ އެންމެ ދެރަވަނީ، ޝައިޠާނާ އެންމެ ބޮޑަށް ރޮނީ ސަޖިދަ ސޫރަ ކިޔެވީމަ ކަމަށް. އޭގެ ސަބަބުތަކުގަ ހުރެދާނެ، އަޅާޔާ ﷲ އާ އެންމެ ބޮޑަށް ގާތްކޮށްދޭ ވަގުތަކީ އަޅާ ސަޖިދާގަ އޮންނަ ވަގުތުވެ. އެހެންމަ ޝައިޠާނާ ބޭނުންވާނީ ދުރުކުރާށޭ. އެންމެ ގާތްކުރާ ވަގުތުގަ ވަރަށް ބޮޑަށް ދެރަވާނެ، ވަރަށް ބޮޑަށް ރުޅިއަންނާނެ، އެކަމު މާޔޫސްކަން ދާނެ. ދެއްތޯ؟ އަންނާނެ. ވަރަށް ބޮޑަށް އުފާކޮށްފީމޭ އައިމިނަތާ ދިމާވީމަ އިނގޭތޯ؟ އަޅުގަނޑު ތަންކޮޅެއް ކުރުކޮށްލާ މިއަދު މިވަނީ ޕްރޮގްރާމްތައް ނިމޭތީވެ ގިނަ ބޭފުޅުންނާ ގުޅާލުމުގެ އުއްމީދުގަ އިނގޭތޯ؟ ޢީދު މުބާރަކް އިނގޭތޯ؟ ޢީދު މުބާރަކް ހުރިހާ ބޭފުޅުންނަށް. އައްސަލާމު ޢަލައިކުމް. އަދި އަޅުގަނޑު މިއަދު އަދިވެސް ތަކުރާރު ކޮށްލާނަން ތިޔަބޭފުޅުންގެ ބިނާ ކުރެވުނު ޚިޔާލުތައް ފޮނުވާލުމަށްޓަކާ AA ޖެއްސެވުމަށްފަހު ހުސްތަންކޮޅެއް ދޫކޮށްލައްވާ، ޚިޔާލު ލިޔުމަށްފަހު 438އަކަށް މެސެޖް ކޮށްލައްވާނެ. އަޅުގަނޑު ދެން އަނެއްކާވެސް މި އެނބުރިލަނީ ދެންމެ އަޅުގަނޑު ދައްކާލި ވާހަކައިގެން ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މިސްކިތްކޮޅު މަސްޖިދުއް ނަބަވީގެ މަތިވެރިކަމާ މާތްކަމާ އެކުގައިވެސް އިތުރު އެކަލޭގެފާނު އަޞްޙާބު ބޭކަލުން މިސްކިތްކޮޅު ދޫކުރައްވާ ހުސްބިމަކަށް ނުކުމެ ވަޑައިގެން ޢީދު ނަމާދު ކުރެއްވުން. މަސްޖިދުއް ނަބަވީގެ މާތްކަމާ ބެހޭގޮތުން ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރައްވާފައިވާ ޙަދީޘެއްގެ މާނަ އަޅުގަނޑު ކިޔާލާނަން. މާނަޔަކީ މި މިސްކިތްކޮޅު، މާނަޔަކީ މަސްޖިދުއް ނަބަވީ ގައި ކުރާ ނަމާދު މަސްޖިދުލް ޙަރާމް ފިޔަވާ އެހެން ހުރިހާ މިސްކިތެއްގަ ކުރާ ނަމާދަށް ވުރެ 1000 ނަމާދުގެ މާތްކަން އިތުރުވެގެންވޭ. އެކަމަކުވެސް، އެ މިސްކިތުގަވެސް ކުރުމަށްވުރެވެސް ނުވަތަ މާތްކަމާ އެކުގަވެސް ޢީދު ނަމާދު ކުރެއްވީ ހުސް މައިދާނެއްގަ. އެހެންވީމަ މިކަމުގެ މުހިއްމުކަން ވަރަށް ބޮޑަށް އަޅުގަނޑު އެނގިގެން ހިނގައްޖެ. އަނެއްކާވެސް އިތުރު އަނެއް ޕޮއިންޓެއް ގޮތުން ޝައިޚް ޢަލީ ޒާހިރު ލިޔުއްވާފަ އޮތީ، ހުސް ބިމެއްގަ ޢީދު ނަމާދު ކުރުން ސުންނަތުން ސާބިތުވާ އިރު، އެކަން ކުރުމުގަ ސުންނަތެއް ދިރުމުގަ ލިބޭ ސަވާބު ލިބޭ ވާހަކަ ނުވަތަ ސުންނަތަށް ދިރުވުން ހިމެނިގެން ވުން. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަ ވޭ، އޭގެ މާނަ އަޅުގަނޑު ކިޔާލާނަން ވަގުތުގެ ގޮތުން. އެހެންނަމަވެސް އިތުރު ބައިވެރިއަކާ ގުޅާލާފަ ހުރީމަ ކުޑަކުޑަ ވަގުތުކޮޅަކަށް ފަހު. މި ވަގުތު އަޅުގަނޑާ ގުޅިފަ މިހިރީ ރަޒާން. ރަޒާން. ލައްބަ. ރަޒާން ކިހާ ހިސާބަކުން މިހިރީ ގުޅިފަ؟ ރާ ދުވާފަރު. މާޝާﷲ. މިހާރު ދެން އަނެއް ދުވާފަރުގެ ހުރިހާ ވަރަށް ގިނަ ކުދިންނަކީ މި ޕްރޮގްރާމްގެ ވަރަށް ގާތް އެކުވެރި. އިނގޭ؟ ޚާއްޞަކޮށް ދުވާފަރުގެ ވަރަށް ގިނަ، ދެން މިހެން ދެންނެވިޔަސް ރާއްޖޭގެ ވަރަށް ގިނަ ކަންކޮޅުތަކުން ދެން އަޅުގަނޑަށް މި ވާހަކަ ފަހުން ދަންނަވާލަން މި ރާއްޔާ ވާހަކަ ދައްކާ، ރަޒާނާ ވާހަކަ ދައްކާލާފަ. މި ރަޒާން. ލައްބަ. ރަޒާން ހުރިހާ ކުދިން ކައިރީގަސް ބުނާތި ރަމީޒްބޭ ބުންޏޭ ޢީދު މުބާރިކޭ. ލައްބަ. މިހާރު ޢީދު ހެދުމެއް ލިބިއްޖެތަ؟ އާ ހެދުމެއް؟ ލައްބަ. ކޮން ކުލައެއްގެ ހެދުމެއް ލިބުނީ؟ ފެހިކުލަ. ފެހިކުލަ. އެހެންތޯ، ފެހިކުލަ ވަރަށް ގިނަ ކުދިންނަށް ރީތި ކުލައެކޭ ދޯ މީ. ފެހިކުލައިގަ ހުރި އަނެއް އިތުރު ކަމެއް އެނގޭތަ؟ ނޭނގެ. ޑޮކްޓަރީ ގޮތުން ވަރަށް ރަނގަޅު ކުލައެއް އެއީ ލޮލަށް. އިނގޭ؟ ލައްބަ. އެހެންވީމަ ބަގީޗާއެއް ބެލުން، ގޭގަ ގަސް އިންދުން ފެހި ކުލައެއް ބެލުން. އެހެންނަމަވެސް މިހުންނަ ފްލޮރެސެންޓް ފެހި ކުލައެއް ނޫން. އޭރުން ލޮލުގެ ޒަމާން ދާނެ. މި ހަމަ ރީތި އެކޭ ގަހުގަ މިހުންނަ ރީތި ފެހި ކުލަ. އެއީ ނުވަތަ ފަތުގަ މިހުންނަ ފެހި ކުލަ. އެއީ ވަރަށް ލޮލަށް ރަނގަޅު ކުލައެއް. އެހެންވީމަ ލޮލަށް އެންމެ ވަރަށް ގިނަ އަނެއް ހޮސްޕިޓާލްތަކުގަ ހުންނާނެ ފެހި ކުލައެއް ލާފަ. އެ ސަބަބެއް އޮތީމަތާ ދޯ؟ މިހާރު ކުޑަކުޑަކޮށް ވިސްނިއްޖެ ދޯ އެ ވާހަކަ؟ ލޮލަށް ވަރަށް ފަސޭހަ ކުލައެއް އެ މެޑިކަލީ ގޮތުން ފެހި ކުލައެއް އިނގޭ. އެހެންވީމަ ދެން ވަރަށް އުފާވެއްޖެ އާ ހެދުމެއް ލިބުނީމަ. އިނގޭ. ރަޒާންގެ ސުވާލު ބަލާލަމާ ދޯ؟ ރަޒާން. ރަޒާންގެ ސުވާލަކީ، ކަހަފް ބާގާގެ މީހުން ހޮހޮޅާގަ ނިދިކުރެއްވީ ކިތަން އަހަރުތޯ؟ ހާ 300، ށަވިޔަނި 100، ނޫނު 309 އަހަރު. ކަހަފް ބާގާގެ މީހުން ހޮހޮޅާގަ ނިދީ 100. 100އި ށަވިޔަނި. އަދިވެސް ވަގުތުކޮޅެއް އޮވޭ. ރަޒާން. 100. ރަޒާން، 100 ނިންމީ ތި ކަހަފް ބާގާގެ މީހުން ކަހަފް ސޫރަ ވަރަށް ގިނައިން ކިޔަވަމުން ދޯ ހުކުރު ދުވަހު. ލައްބަ. އެހެން އެމީހުން ނިދީ 100 ދުވަސް ކަމަށް ތިޔަ ނިންމީ. ދެން ހިނގާ ބަލާލަމާ ދޯ އަޅެ. ބަލާލާއިރުގަ ޖަވާބު މިއޮތީ ނޫނުގެ. 309 ދުވަހު، 9 އަހަރު، މާފުކުރާތި. އިނގޭ؟ 300 އަހަރާ، 100 އަހަރާ، 309 އަހަރާ އިޚްތިޔާރީ ޖަވާބުތަކުގެ ތެރޭގަ މިއޮތީ. އޭގެ ތެރެއިން ކަހަފް ބާގާގެ މީހުން ހޮހޮޅާގަ ނިދީ، ނުވަތަ ނިދިކުރެއްވީ 309 އަހަރު. އިނގޭ؟ ރަޒާން؟ އެހެންވީމަ މިވަގުތަށް ވަކިވެދާނެ. ދެން އަދި ވަރަށް މުހިއްމު ވާހަކައެއް ބުނަންވެގެން މިއުޅެނީ. މިހާރު މިއިންދީ ގާތްގަނޑަކަށް 20އަކަށް ސިކުންތު ރަމީޒްބޭގެ ހަދިޔާ ތިކުދިންނަށް ދޭން. އިނގޭ؟ ލައްބަ. އެހެންވީމަ ހަދިޔާ ދޭން އަވަސްކޮށްލުމަށްޓަކާ މިވަގުތަށް ވަކިވެދާނަމޭ. ލައްބަ. އައްސަލާމު ޢަލައިކުމް. ހުރިހާ ކުދިންނަށް ޢީދު މުބާރަކް. އިނގޭ؟ ޢީދު މުބާރަކް. ޢީދު މުބާރަކް. އަދި އަޅުގަނޑު އިތުރަށް ދެން ވާހަކަ ދައްކާލާނީ ނުވަތަ ޕްރޮގްރާމާގެން ކުރިއަށް ދާނީ. މިއަދަކީ އަޅުގަނޑު ފެއްޓުމުގެ ކުރިންވެސް ދެންނެވިން ހަދިޔާ ގެނެސްދޭ ދުވަހެއް. ދެން މީގެ ކުޑަކުޑަ ތަފްސީލެއް ވެސް ނުވަތަ ވާހަކައެއް އަޅުގަނޑު ދަންނަވާލާ ހިތް އެބަވޭ. މީ މަދަހައަކަށް ނުވެދާނެ. މީ ހަގީގަތުގަ ނަސޭހަތެއް. އަޅުގަނޑާ އަޅުގަނޑުގެ ވަރަށް ގާތް ރައްޓެއްސަކު ވަކިވުމުން ވެދާނެތީ، ވަރަށް ގާތް ރައްޓެއްސަކު ކައިރީގަ ހުރީމަ، ހަމަ އާދައިގެ ބަހުރުވައަކުން އަޅުގަނޑުމެން ދެމީހުން ދައްކާލި ވާހަކައެއްގެ މައްޗަށް ބިނާކޮށް އަޅުގަނޑު ގަލަން ނަގާފަ ލިޔެލި ނަސޭހަތެއް. އެހެންވީމަ މި ނަސޭހަތް ވެސް ތިޔަބޭފުޅުންނަށް އުއްމީދު ކުރަން ނުވަތަ މީތި އެއްވެ ވަރަށް ބޮޑަށް ސިފަ ކުރެވިދާނެ ހަނދުމަކޮށްދިނުމެއް ކަމަށް ވެސް. އެ ދެކުންތައް ވެސް މީގެ އެކުލެވޭ ގޮތަށް އަޅުގަނޑު މި ވާހަކަ ދެމީހުން އަޅުގަނޑު ވަރަށް ގާތް ރައްޓެއްސަކާ ދެމީހުން ވާހަކަ ދައްކާލީ. ދެން މީގަ މައިގަނޑު ގޮތެއްގަ އަޅުގަނޑުމެން މި ދެމީހުން ދައްކާލި ވާހަކައެއް ބިނާކޮށް އަޅުގަނޑު ލިޔެލާ މި އޮތީ މި މީހުންގެ ފުރާނަ ދިޔުމުގެ ބައެއް ކަހަލަ ވަގުތުތަކުގެ ވާހަކަޔާ. އެހެންނަމަވެސް އަޅުގަނޑުމެން ދުނިޔޭގަ އުޅޭއިރުގަ އާޚިރަތަށްޓަކާ ގެންދެވޭނީ އެއްޗެއް އަތުގަ ބާއްވަން ޖެހޭ ވާހަކަޔާ، ހުސްއަތާ ވަކިވެއްޖާމަ މިހެން މިހެން ވާނެ ވާހަކަޔާ، މިހާ އުފަލުގަ އަޅުގަނޑުމެން އަންނައިރުގަ ނުވަތަ އަޅުގަނޑުމެން ދުނިޔެއަށް އަންނައިރުގަ އެންމެން އުފާ ކުރާނެ، އެންމެން ހޭނެ، އެކަމަކު އަޅުގަނޑުމެން އަންނާނީ ވަރަށް ހަމަ ރޮމުން ރޮމުން އަންނަ ކަހަލަ ގޮތަކަށޭ. އެ ދެން އެހެން ކަމެއްގެ ވާހަކަ. އެހެން ނަމަވެސް އަޅުގަނޑުމެން ދުނިޔެ ވަކިވާއިރުގަ ހުސްއަތާ ވަކިވާން ޖެހުމުގެ ކަމުގެ ހިތާމާގެ ކޮންމެސް ގޮތަކަށް އަޅުގަނޑު ދެމީހުން ދައްކާލި ވާހަކައެއް އަޅުގަނޑު ގަލަން ނަގާފަ ލިޔެލި ލިޔެލުމެއް ތިޔަބޭފުޅުން ހަނދުމަޔަކަށްޓަކާ އަޅުގަނޑު މިއަދު މި ހަދިޔާއަކަށް އަރުވަނީ. މިއަށް އިންސާފު ކޮށްލައްވާ. ދުނިޔެ މީ ދަތުރެކޭ ހިނދުކޮޅެއްގަ ނިމޭ، ދާއިމީ ދުނިޔެއަށް ވާށޭ ތައްޔާރުދާން. ދުނިޔެ ދައްކާ ދަޅައެއް ހެއްލިގެން ތިޔަ ދިޔަ، ކޮންކަމެއް ހޭ ކުރީ ދާއިމީ ދުނިޔެ ދާން. ދުނިޔެ އައި ވަގުތުގަ ރޯލަ ރޯލަ އޮތޭ. ސާފު ޠާހިރުކަމާ އެކުގަ ނޭވާލިއޭ. ދުނިޔެ އައިސް ހީމަޖާ ކޮށް ތިބާ ވަކިވިއޭ. ދާއިމީ ދުނިޔެ ދާން ހުސްއަތާ ވަކިވިއޭ. އަޖަލު އައިމާ އެކަން ލަސްނުވެ ދާން ޖެހޭ. ދާއިމީ ދުނިޔެއަށް ވާށޭ ތައްޔާރުދާން. މަރުވެޔޭ ދުނިޔެޔާ ރޫޙު ނޭވާނުލާ. ދުނިޔެ އައުމުގެ ކުރިން އަޖަލު އައިސްގެން ދެޔޭ. މަރުވެޔޭ ޅަފަތުގަ ދުނިޔެއަށް ހޭނުލާ. ދުނިޔެ އައުމާ އެކީ ލޯ މަރާލާ ދެޔޭ. އަޖަލު އައިމާ އެކަން ލަސްނުވެ ދާން ޖެހޭ. ދާއިމީ ދުނިޔެއަށް ވާށޭ ތައްޔާރުދާން. ދުނިޔެ ދައްކާ ދަޅައެއް ހެއްލިގެން ތިޔަ ދިޔަ، ކޮންކަމެއް ހޭ ކުރީ ދާއިމީ ދުނިޔެ ދާން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އަނެއްކާވެސް ދުރާ ގާތުން އައްސަލާމު ޢަލައިކުމް ޕްރޮގްރާމް ބައްލަވަމުން އަޑުއައްސަވަމުން ގެންދަވާ ހުރިހާ ފަރާތްތަކަށް މި ހަދިޔާއަކީ ހަމަ ގައިމުވެސް ކޮންމެވެސް ވަރެއްގެ ހަނދާނެއް ނުވަތަ ދިރިއުޅުމަށް ނުވަތަ ކުރާ މަސައްކަތުގަ އުޅުނުއިރުގަވެސް ކޮންމެސް ވަރެއްގެ ހަނދާނެއް ކޮށްލާނެ ހަދިޔާއަކަށް ވުން އަޅުގަނޑު އުއްމީދު ކުރަން. މި ވާހަކަޔަކީ އަޅުގަނޑުމެންގެ ގާތް އަޚަކު، މިސާލަކަށް ތިޔަބޭފުޅުންގެ ތެރެއިން ވެސް ވަރަށް ގާތް އަޚަކު ކައިރީގަ އުޅުއްވަމުން، އުޅުއްވާފަ ވަޑައިގެންނެވިއިރު ނުވަތަ ދުނިޔެ ދޫކުރެއްވިއިރުގަ، އެ އަޚަކު ނުވަތަ އުޚްތަކު ހުސް އަތާ، ހުސް އަތުގެ އަޅުގަނޑު މިތަނުގަ މާނަކޮށްފަ މިއޮތީ ހެޔޮ ޢަމަލުތައް ނުކުރުމުގެ ސަބަބުން ނުވަތަ އޭނަޔަށް މާގިނަ ހެޔޮ ޢަމަލުތަކެއް އާޚިރަތަށްޓަކާ ރައްކާ ނުކުރުމުގެ މާނަ. މިކަހަލަ ގޮތަކަށް ދާން ޖެހިއްޖިޔާމު ހަމަ ގައިމުވެސް އޭނަގެ ގާތް ރައްޓެއްސެއް ގޮތުން ނުވަތަ ލޯބިވާ މީހެއްގެ ހައިސިއްޔަތުން ވަރަށް ބޮޑު އަސަރެއް ކުރާނެ. އެހެންވީމަ މި އަސަރު އަޅުގަނޑުވެސް އުއްމީދު ކުރީ ތިޔަބޭފުޅުންނަށް ކުރާނެ ކަމަށް ނުވަތަ ގާތް މީހުންނަށް ނަސޭހަތްތެރި ވާނެ ކަމަށް ހެޔޮ ޢަމަލު ކުރުމަށް. އީމާންވެފަ ހެޔޮ ޢަމަލު ކުރުމަށް އެއީ ވަރަށް މުހިއްމު ކަމެއް. ވަރަށް ގިނަ ތަނުގަ ކީރިތި ޤުރުއާނުގަ ހެޔޮ ޢަމަލު ކުރުމަށްފަހު އެންމެ ފުރަތަމަ ކުރަންޖެހޭ ކަމަކީ، މާފުކުރާތި، މި އީމާން ވުމަށްފަހުގަ އެންމެ އަވަހަށް ކުރަންޖެހޭ ކަމަށް ނުވަތަ އެއާ ވިދިގެން އަންނަ ވާހަކަޔަކީ ހެޔޮ ޢަމަލު ކުރުން. އެހެންވީމަ މި ހެޔޮ ޢަމަލުތައް ގިނަ ކުރި ވަރަކަށް އަޅުގަނޑުމެންނަށް އާޚިރަތް ބާއްޖަ ކުރެވޭނެ ކަމަށް އަޅުގަނޑު އުއްމީދު ކޮށްފަ ތިޔަ ހުރިހާ ބޭފުޅުންނަށް މި ހަދިޔާ މިދިނީ. އުއްމީދު ކުރަން ތިޔަ ބޭފުޅުން މި ހަދިޔާ ގަބޫލު ކުރާނެ ކަމަށް. މިވަގުތު އަޅުގަނޑަށް ގުޅިފަ މިހިރީ ރަޝާދު. ރަޝާދު. ލައްބަ، ލައްބަ. ރަޝާދު ކިހާ ހިސާބުންތޯ މިހިރީ ގުޅިފަ؟ މާފުށި. މާފުށި، މާލެ އަތޮޅު މާފުށި. ދެއްތޯ؟ ކާފަތޮޅު. އާދެ. ކިހިނެއްތޯ އަނެއް އީދުގެ ކަންތައް ރޭވިފަ އޮތީ؟ މިއަދު ދެން އީދުގެ ވާހަކަ ކުޑަކޮށް މި ދައްކާލަނީ އިނގޭތޯ؟ އާދެ، ރަނގަޅަށް އޮތީ ވަރަށް ރަނގަޅަށް ކުރައްވާ. އެހެން އިނގޭތޯ؟ މިދެންނެވި ނަމާދު ކުރަން އޮތީ މައިދާނުގަ ނިމިފަތޯއޭ ނުވަތަ އަދި އެކަމުގެ ޚަބަރެއް ނުވަނީތޯ؟ ކިހިނެއްތޯ އޮތީ؟ އަނެއް ދަނޑުގަ އޮންނާނެ، ފުޓުބޯޅަ ދަނޑުގަ. އެހެން އިނގޭތޯ؟ އެހެން އެކަމުގެ ތައްޔާރީތައް މިހާރު މަޑުމަޑުން ދޭތޯ އެބަ؟ އެހެން އިނގޭތޯ؟ ދެން ރަޝާދުގެ މި އުމުރު މީހަކާ ދިމާވެ ނުވަތަ އަޅުގަނޑުގެ އުމުރެކޭ ބޮޑަށް ހިޔާލު މި އަންނަނީ އިނގޭތޯ އަޑުގެ ގޮތުން. މި ކޮންކޮން މަސައްކަތެއްތޯ ރަށުގަ ކުރުއްވަނީ؟ ދިރިއުޅުމަށްޓަކާ. އެހެން ދެން ކަންނޭނގެ ގޮސްދާނެ ރަށުގަ ހުރެލާ ކާ ގޮތަކަށް ދެން އުޅެނީ. އެހެން ވަނީ. ދެން ކަންނެއްޔަކީ މީ ވަރަށް މި ޝައުގުވެރިވާ ދާއިރާ އިނގޭތޯ؟ ދެން މަސްވެރިކަމުގެ ދާއިރާ. ދެން ވަރަށް ގިނަ ޒުވާނުން މިކަމުގަ އުޅޭތީ ނުފެނޭ އިނގޭތޯ؟ ކޮބާތޯ މީގެ ހަގީގަތުގެ މައްސަލަޔަކީ؟ ޒުވާނުން މިހާރު އަނެއްކަލަ ގެސްޓުން ދާއިރާ ގިނައިން އުޅެނީ. އެހެން އިނގޭތޯ؟ ޓޫރިޒަމް ދާއިރާގަ ގިނަ ރަށުގެ ތެރޭގަ އެބަ ގިނަވީމަ ދެއްތޯ؟ އާދެ. އެހެން. އެވެސް ހަމަ ރަނގަޅު ކަމަށް އަޅުގަނޑުގެ ވަރަށް ބޮޑު ޑިމާންޑެއް އޮންނަ ކަމެއް މި ކަމަކީ. ޚާއްޞަކޮށް މިހާރު މި ރަށްރަށުގަ މި ހަދަން އުޅޭ ގެސްޓް ހައުސްތަކާ މިކަމުގެ ޑިމާންޑްތައް ދެއްތޯ؟ އާދެ. ދެން އަޅުގަނޑު ހަމަ މީގެ އިތުރުން އަދިވެސް ހަމަ އަހާލަން. އަޅުގަނޑުމެންގެ ގިނަ ޒުވާނުން އަބަދުވެސް ބޭނުންވަނީ ތަންކޮޅެއް ފަސޭހަ ކޮންމެސް ކަހަލަ ވަޒީފާއެއް. ޖިސްމާނީ ގޮތުން އޭނަ ތަކްލީފެއް ނުވަތަ ގައިން ދާހިއްލާލާނެ ކަހަލަ ވަޒީފާއެއް ވެއްޖެ ވަރަށް ގިނަ ފަހަރަށް ފަސްޖެހޭތަން އާދެ. އެ ކޮބާތޯ މީގަ މީ މައްސަލައަކީ އަސްލު؟ އެ މިހާރު ވާގޮތެއް އެއްކަލަ މި ކޮންމެ މީހަކަށް ވެސް ވަރަށް ގިނަ މި ދާއިރާތައް އޮވޭ ނޫންތޯ؟ އަހަ. އެހެންވެގެން ހަމަ އެކި ދާއިރާތައް ޚިޔާލު ކުރަނީ ދެއްތޯ؟ މިހާރު ކުރީ ވާގޮތަކީ އެއްކަލަ އެހެން މާބޮޑަކަށް ކާންބޯން ކުރާ މަސައްކަތްތަކެއް ނޯވޭ، ލިބޭ އާމްދަނީތަކެއް ނޯވޭ މާބޮޑަށް. ދެން އެހެން ވާގޮތަކީ ހަމަ މަސްވެރިކަން މާގިނަކޮށް އޮންނަނީ ކުރީގަ. އަހަ. ދެން މިހާރު ވާހަކަޔަކީ ވަޒީފާތަކުގެ ދާއިރާތައް ގިނަވީއޭ ދެއްތޯ؟ މިހާރު ވާގޮތަކީ އެއްކުއްޖަކު ދެން ބޭނުންވާ ދާއިރާ އެއްކުއްޖަކު ހަމަ ގިނަ ކުއްޖަކަށް ގިނަ ކުދިންނަށް ލިބޭ ހަމަ. މި ރަށުގެ ހަމަ މުޅިން ހަމަ ހުރިހާ ކުދިން ވެސް ހަމަ ގެސްޓް ހައުސްތަކުގަ އުޅޭނެ ހަމަ. އެހެން އޭތޯ. އެހެންވީމަ ވަޒީފާގެ ފުރުސަތަށް ވެސް ވަރަށް ބޮޑު އަނެއް އުފާވެރިކަމެއް ނުވަތަ އުޖާލާކަމެއް އަންނާތާ ތީގެ ސަބަބުން ދެއްތޯ؟ ވަރަށް އޮވޭ ހަމަ މި ވަޒީފާ ހަމަ ވާހަކަ މި ރަށް ފުރިބުނަ ވަޒީފާ ހަމަ މުޅިން ވެސް ހަމަ. އެހެން އޭތޯ. އެހެން ރަށުގަ ތިއްބަވާނެ ރަށުގެ ބޭފުޅުން ރަށުގެ ވަޒީފާ އަދާ ކުރުމުގެ ފުރުސަތެއް ތިއޮތީ ދެއްތޯ؟ މި ރަށު ކުއްޖަކު ނުދާނެ މި ރަށް، މިއަދު މިހާރު މި ރަށް ވަރަށް ގިނަ ރިސޯޓްތައް އޮންނާނެ މުޅި ރަށް ވަރަށް. އެކަމު އެއްވެސް ރިސޯޓް ނޫނޭ މި ރަށު ކުއްޖަކު. ހަމަ މުޅި މި ރަށު ވަޒީފާ އުޅޭނެ. އެހެން ވަނީ. އެތި ވަރަށް ބޮޑު ނިޢުމަތެކޭ އިނގޭތޯ. އެހެންވީމަ ރަޝާދު ސުވާލު ދައްކާނެ އަދި ކޮން ވާހަކަ ދައްކާލަން އިނގޭތޯ. އާދެ، އާދެ. ރަޝާދުގެ ސުވާލަކީ، ކަށްވަޅުގަ މީހާޔާ ބައްދަލުކުރާނެ ދެ މަލާއިކަތުންނަކީ ކޮބާތޯ؟ ހާ، މުންކިރު ނަކީރު، ށަވިޔަނި ހާރޫތު މާރޫތު، ނޫނު އިސްރާފީލް މަލަކުލް މައުތު. ވަގުތު ހިނގަނީ. ހާ. ހާ، މުންކިރު ނަކީރު. ރަނގަޅު. އެއީ ކަށްވަޅުގަ މީހާޔާ ބައްދަލުކުރާނެ ދެ މަލާއިކަތުން ކަމަށް. ދެއްތޯ؟ އާދެ، އާދެ. ރަޝާދު. ރަޝާދުގެ ޖަވާބު އަޅުގަނޑު އަދި ދިހަވަރަކަށް ސެކުންތު އޮތީމަ ބަލާލާނެ. އެހެންނަމަވެސް އަދި އެއްފަހަރު ސުވާލު ތަކުރާރު ކޮށްލާނަން އަޑުއައްސަވާ މީހުން ތިއްބެވީމަ. އިނގޭތޯ؟ ކަށްވަޅުގަ މީހުންނަށް މީހާޔާ ބައްދަލުކުރާ ދެ މަލާއިކަތުންނަކީ ކޮބާތޯ؟ ހާ، މުންކަރު ނަކީރު، ށަވިޔަނި ހާރޫތު މާރޫތު، ނޫނު އިސްރާފީލް މަލަކުލް މައުތު. ޖަވާބުގަ މިއޮތީ ހާ، މުންކިރު ނަކީރު، ނަކީރު މުންކިރު. ދެއްތޯ؟ އާދެ، އާދެ. ޖަވާބު ރަނގަޅަށް އިނގޭތޯ؟ އާދެ، އާދެ. މީ އަޅުގަނޑު ދެން ރަޝާދުއާ އެ އިތުރު ވާހަކައެއް ދައްކާލަން އިނގޭތޯ؟ އިތުރު ވާހަކައެއް ދައްކާލަން. ކަށްވަޅުގަ އޭނާޔަށް ކުރެވޭނެ ސުވާލުތަކުގެ ވާހަކައެއް އެބަ އާދެ. ދެއްތޯ؟ އާދެ، އާދެ. މި ސުވާލެއްގެ ޚަބަރެއް އެނގޭތޯ؟ ލައްބަ، ލައްބަ. ކޮން ސުވާލުތަކެއްތޯ މި ކުރެވެނީ؟ އެއީ އަހަރުމެންގެ ކަލާނގެ ކާކު ކަމާ، ކޮން ފަރާތެއް ކަމާ، ދެން އަހަރުމެންގެ ރަސޫލާއީ ކޮން ފަރާތެއް ކަމާ، ދެން އަހަރުމެންނަކީ މުސްލިމެއް. އަޅުގަނޑުގެ ދީނަކީ ކޮބާތޯ؟ ދެއްތޯ؟ މި ތިން ސުވާލު ހަމަ ގައިމުވެސް ކުރާނެ، ރައްބަކީ ކޮބާ، ރަސޫލަކީ ކޮބާ، ދީނަކީ ކޮބާ؟ ދެއްތޯ؟ މިއަށް ރަނގަޅު ޖަވާބު ދެވެނީ ވަރަށް މަދު ބަޔަކަށޭ. އެހެން ވާނެ. އެއީ ވަރަށް ގިނަ ހަމަ ގައިމުވެސް ކާފަރުންނަކަށް ނުދެވޭނެ ފާޑަކަށް އާ، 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 އާ ލައްވަ ލައްވާނެ ސުވާލެއް އައިސްގެން އޭނަގެ ޒަމާން ދާނެ. ދެއްތޯ؟ މުސްލިމުންނަށް ވެއްޖެޔާމަ އަލްޙަމްދުލިއްލާހް މި ސުވާލުގެ ޖަވާބު ވަރަށް ބޮޑަށް ދެވޭނެ. އަދި އަޅުގަނޑުމެން ވަރަށް ގިނަ ދުޢާ ކުރަން ޖެހޭ ދުޢާތަކުގެ ތެރޭގަ މި ސުވާލު ފަސޭހައިން ދެވޭ ބައެއްގެ ގޮތުގަ އަޅުގަނޑުމެން ވުމަށް. އިނގޭތޯ؟ އެހެންމަ އަޅުގަނޑު އަމިއްލަ ނަފްސަށާ ރަޝާދަށް ވެސް ވަރަށް ބޮޑަށް ހަނދުމަ ކޮށްދެން. އަޅުގަނޑުމެންގެ ކަށްވަޅުގެ ޢަޒާބު ލުއިކުރުމަށް ޚާއްޞަކޮށް ސުވާލު ކުރެވޭ ހިނދު ވަރަށް ފަސޭހައިން ޔަގީންކަމާއެކީގަ ޖަވާބު ދޭ ބައެއް ކަމުގަ އަޅުގަނޑު ވުން. އިނގޭތޯ؟ ރަޝާދު. ވަރަށް އުފާކޮށްފަ ތި އުމުރު މީހަކާ ދިމާ. ދެން ކަންނެލިއަށް ދާތީ ހަމަ އަޅުގަނޑު ދަންނަވާލެވުނީ އަޅުގަނޑު ހަމަ ވަރަށް ގަޔާވާ މަސައްކަތެކޭ ތި. އިނގޭތޯ؟ އެހެންތޯ؟ މާފުށްޓަށް ޖައްސާނު ކަންނޭނގެ. މާފުށްޓަށް އަޅުގަނޑަށް ދެވޭ، އެކަމަކުވެސް ވަރަށް މަދުން ހަމަ މާފުށްޓަށް ދެވެނީ. އިނގޭތޯ؟ އިންޝާﷲ ދެން ފަހަރަކުން ދެވިއްޖާމަ ބަލާނަން ރަޝާދު ކިޔާ މީހަކު އުޅޭތޯ. ގުޅާ، މި ނަންބަރަށް ގުޅާން ޖެހޭނެ. އަޅުގަނޑުގެ ނަންބަރެއް ނޭނގޭނެ. އިނގޭތޯ؟ ވަކިވެލާނަން މިވަގުތު. ޢީދު މުބާރަކް ހުރިހާ ބޭފުޅުން. އިނގޭތޯ؟ މިކޮޅު ޢީދު މުބާރަކް. ޢީދު މުބާރަކް. އައްސަލާމު ޢަލައިކުމް. تقبل الله منا ومنكم. އަދި އަޅުގަނޑު ކުރިން ދައްކާލަން ދިޔަ ވާހަކައިގެން އަނެއްކާވެސް ދާނަން ކުރިއަށް. އެ ވާހަކަޔަކީ މި ޢީދު ނަމާދު މައިދާނު ކުރުމުގެ މުހިއްމުކަމުގެ ވާހަކަ. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘެއް އަޅުގަނޑު އޭގެ މާނަ ކިޔާލާނަން ވަގުތު ކުޑަކުޑަ ތަންވެފަ އޮތީމަ. މާނަޔަކީ ތިމަން ކަލޭގެފާނަށް، މާފު ކުރާތި، މީ ތިމަން ކަލޭގެފާނަށް، ތިމަން ކަލޭގެފާނުގެ ސުންނަތުގެ ތެރެއިން ނެތިގެން ގޮސްފައިވާ ސުންނަތެއް ދިރުވައިފި މީހަކު ދަންނާށޭ. ފަހެ އެމީހަކަށް އެ ސުންނަތަށް ޢަމަލު ކުރާހާ މީހުންނެކޭ އެއްފަދައިން ދަރުމަ ލިބޭނެ. މާނަޔަކީ އަޅުގަނޑުމެން ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތެއް މިހެން ފޮހެވެމުން ދަނިކޮށް، އޭތި ދިރުވައިފި މީހާ އޭގެ ފަހަތުގަ އެކަން ކުރާހާ އެންމެން ކުރާހާ ސަވާބު ނުވަތަ އޭގެން މީހަކަށް އަނެއް މަދު ނުވާނެ ގޮތަށް އެމީހަކަށް ވެސް އޭގެ ދަރުމަ ލިބޭ ވާހަކަ. އެއީ ޢަމަލު ކުރާ މީހުންގެ ދަރުމައިން އެއްވެސް މިންވަރެއް އުނި ނުވާ ގޮތަށޭ. ދެން މިއޮތީ އަނެއްކާސް އެހެން ޕޮއިންޓެއް ގޮތުގަ ލިޔެލާފަ، ޢީދު ނަމާދު ހުސް ބިމެއްގަ ކުރުން ސުންނަތް ވުމުގައި ފޮރުވިފައިވާ ޙިކުމަތްތަކެއް ވޭ. ޢިލްމުވެރިން ވިދާޅުވެފައިވާ އޭގެ ތެރޭގަ ފިރިހެނުންނާ އަންހެނުންނާ ކުޑަކުދިންނާ އެއްތަނަކަށް އެއްވެ ﷲ ގެ ކަލިމަ މަތިވެރިކޮށް، ﷲ ދެއްވި ނިޢުމަތް މަތިން ހަނދާންކޮށް ތަކްބީރު ކިޔާ ދީނުގެ ޝިޢާރުތައް ފާޅުކުރުމާ، މުސްލިމުން ދުޢާ ކުރުމާ، މުސްލިމުންގެ ދުޢާގައި ބައިވެރިވުން ހިމެނޭ. ޢީދު ނަމާދަށް ދިޔުމަށް ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ފިރިހެނުންގެ އިތުރުން އަންހެނުންނަށް ވެސް ބާރު އަޅުއްވާފައިވާއިރު، އެކަނބަލުންގެ ތެރޭގައި ތިއްބަވާ ޙައިޟުވެރިން ވެސް ނަމާދުގެ މައިދާނަށް ނުކުތުމަށް ނުވަތަ މައިދާނަށް ގޮސް އެއްފަރާތެއްގައި ތިބެ ހެޔޮ ކަންތަކުގައި ދުޢާކޮށް ބައިވެރިވާން އަންގަވާފައިވޭ. ކޮންމެއަކަސް އަދިވެސް ކުޑަކުޑަ ޕޮއިންޓެއް އޮތޭ، މި ޕޮއިންޓާގެން އަޅުގަނޑު އަންނާނީ. މިވަގުތު އަޅުގަނޑާ ގުޅިފަ މިހިރީ ޢަބްދުﷲ. އައްސަލާމު ޢަލައިކުމް ޢަބްދުﷲ. ވަޢަލައިކުމް ސަލާމް. ޢަބްދުﷲ ކިހާ ހިސާބުންތޯ މިހިރީ ގުޅިފަ؟ މައްޗަންގޯޅި. މައްޗަންގޯޅި. ޢަބްދުﷲ. ލައްބަ. މިއަދަކީ އަޅުގަނޑު ވަރަށް ތަފާތު އިހުސާސެއް ކުރެވޭ ދުވަހެއް. އިނގޭތޯ؟ މިއަދު އަޅުގަނޑާ ވަރަށް ގިނައިން އެބަ ގުޅޭ އަޅުގަނޑުގެ އުމުރުގެ ފިރިހެން ބޭފުޅުންނަށް. މި ވަރަށް ތަފާތު އިހުސާސެއް އަޅުގަނޑު ވަރަށް ފަހުކޮޅުގަ ކުރަމުން މިއަންނަ. އާންމު ގޮތެއްގަ ދީނީ ޕްރޮގްރާމްތަކާ މިކަހަލަ ކަންތައްތަކުގަ ގިނައިން މަޝްޣޫލުވެ އުޅެނީ އަންހެން ބޭފުޅުން. އެހެންނަމަވެސް މިއަދު މި ޕްރޮގްރާމް ނިމުމެއް އަންނައިރުގަ އަޅުގަނޑު ވަރަށް ތަފާތު އުފާވެރި އިހްސާސެއް މި އިހްސާސަކީ. އިނގޭތޯ؟ ޢަބްދުﷲ. ލައްބަ. މައްޗަންގޯޅި އިނދޭ ދެއްތޯ؟ ލައްބަ. ދިރިއުޅުމަށްޓަކާ ކޮން ކަމެއްތޯ ކުރައްވަނީ؟ އަޅުގަނޑު 13 އަހަރު ހުރި. ކީއްތޯ؟ އަޅުގަނޑު 13 އަހަރު ވެ. އެހެން ވަނީ ދެއްތޯ؟ އަޅުގަނޑަކަށް ގައިމުވެސް 13 އަހަރެއް ނޫން، އަޅުގަނޑަށް 13 އަހަރު ވެއްޖެ ކަމަކު. އިނގޭތޯ؟ އަޅުގަނޑު އުމުރޭ ދެންނެވި ދެއްތޯ ތެން ދެންނެވި. މާފު ކުރައްވާތި. އަޅުގަނޑަށް 13 އަހަރު ވެއްޖެ ހަމަ ގައިމުވެސް. އެ ޔަގީން ކަމެއް. އެކަމަކު މިހާރު ދެން 13 ވަރަށް ތަންކޮޅެއް މަތީގަ އުޅެނީ. އިނގޭތޯ؟ ޢަބްދުﷲ. ޢަބްދުﷲ ހަމަ އުޅޭނީ ސްކޫލްގަ ދެއްތޯ؟ ލައްބަ. އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލްގަތޯ އުޅެނީ؟ ނޯ، ތާޖުއްދީން. ތާޖުއްދީން، އެހެންތޯ؟ މާޝާﷲ. ތާޖުއްދީނުގަ އުޅެނީ. ތާނެ އަޙްމަދިއްޔާގަ ނޫން ދެއްތޯ؟ ލައްބަ. ތާޖުއްދީނު. އެހެންމަ އަނެ، މި ދުވަސްކޮޅު ކިޔެވުން އޮވެ އުޅޭތޯ؟ މިއަދު ރޯދަމަހު އެންމެ ފަހު ދުވަސް. މިއަދު ރޯދަމަހުގެ އެންމެ ފަހު ކިޔެވުން. ދެން މި ދުވަސްކޮޅު ހަމަ ކިޔަވައިދިނުމުގެ ބައިތައް ކުރިއަށް ދޭތޯ؟ ބައެއް އަނެއް ކުދިން ސްކޫލަށް ނުފޮނުވާ ބެލެނިވެރިން ވެސް އެބަ އުޅޭ. ދެން ބުނާނެ މި ދުވަސްކޮޅު ކުދިން ރަނގަޅަކަށް ކިޔަވައި ނުދޭނޭ، ދެން އެހެންވެގެން ނުފޮނުވަނީ އެކަހަލަ ވާހަކައެއް އާދޭ. އެއީ ހަމަ ރަނގަޅު ވާހަކައެއްތޯ؟ ކިޔަވައި ދޭތޯ ހަމަ؟ ނޫނީ ހަމަ ބަރާބަރަށް ޓީޗަރުން އައިސް ބަރާބަރަށް ފިލާ ނަގަމުން ދޭތޯ؟ އެހާ ބޮޑަކަށް ކިޔެވުމެއް ނޯވޭ. އެހެން އޭތޯ. ދެން އަނެއް ކޮންކަމެއް އޮންނަނީ ދެން މި ދުވަސްކޮޅު އެހެންވީމަ؟ އޯ، އެ ފިލާވަޅު ނަގައިދިނުން ކުޑަކޮށް. ފިލާވަޅު ނަގައިދީ ހަމަ ކުޑަކޮށް ކިޔާދީ މުރާޖާ ކޮށްލާ ހަދާލާ ދޯ؟ ލައްބަ. އެހެން. ދެން އަދި މި އަބްދުﷲ ކައިރި އަހާލަން އަދި އެހެން ވާހަކައެއް އިނގޭ. ވަރަށް މުހިއްމު ވާހަކައެއް. މި ސިއްރެއް އެކަމަކު. ވަރަށް ގިނަ ބަޔަކަށް އިވޭނެ ކަހަލަ ސިއްރެއް މި. އެންމެ ފޭވަރިޓް ޓީޗަރަކީ ކާކު؟ އެންމެ ފޭވަރިޓް ޓީޗަރަކީ ހަމަ ހޮސްޕިޓާލިޓީ ޓީޗަރ. ކޮން ނަމެއް ކިޔަނީ؟ ނަމެއް ނޭނގެ، އާ ޓީޗަރެއް. އެހެން ވަނީތޯ. އެހެން ވަރަށް ފޭވަރިޓް ޓީޗަރަކަށް ޔަގީނުވެސް ނަން ނޭނގޭނެ. އިނގޭތޯ؟ އަބްދުﷲ. ލައްބަ. ޓީޗަރުންގެ ނަން ވަރަށް މުހިއްމުވާނެ. އިނގޭ؟ ކިޔަވައިދޭ މީހުންގެ ނަން ވަރަށް މުހިއްމުވާނެ. އެ ނަން ވާނެ ހޯދަން. ތަންކޮޅެއް އަވަހަށް އަލަށް އައިމަ އަދި މާ ގިނަދުވަސް ނުވީމަ ކަމަށް ވެދާނެ އަދި ރަނގަޅަށް ނޭނގެން މުޅި. ދޯ؟ އާންމުކޮށް ޓީޗަރަށް ސަރ ނުވަތަ އުސްތާޒް ނޫނީ ކޮންމެ ގޮތަކުން އަނެއް މުއާމަލާތު ކުރި ކަމުގަ ވީނަމަވެސް، ޓީޗަރުގެ ފުރިހަމަ ނަމަކީ ވަރަށް މުހިއްމު އެއްޗެއް. އިނގޭ؟ ލައްބަ. ބައެއް ފަހުން އަދި އަންނާނެ ޓެސްޓު ޕޭޕަރު ލިޔާއިރުގަ އެގްޒާމްގަ އަންނާނެ ޓީޗަރުގެ ނަން ޖަހަން ވެސް ބައެއް ކަހަލަ ތަންތަނުގަ. އިނގޭ؟ އެކަހަލަ ދުވަހެއް އަންނައިރުގަސް ބޮޑަށް ފަރިތަވާނެ މިހާރުއްސުރެން ވެސް ޓީޗަރުންގެ ނަންތައް ހޯދީމަ. އިނގޭ؟ އަބްދުﷲ. ލައްބަ. ވަގުތު ވަރަށް ކުޑަތަން ވާތީވެ ސުވާލު ދައްކާލާނަމޭ. އަބްދުﷲގެ ސުވާލު. އަބްދުﷲގެ ސުވާލަކީ، ނޫޙުގެފާނު ނާކޮޅު ގޮސް ބަނދަރު ކުރެއްވި ފަރުބަދައަކީ ކޮބާ ހެއްޔޭ؟ ހާ، ޖޫދީ ފަރުބަދަ، ށަވިޔަނި ޠޫރު ފަރުބަދަ، ނޫނު ޘައުރު ފަރުބަދަ. ނޫޙުގެފާނު ނާކޮޅު ގޮސް ބަނދަރު ކުރެއްވި ފަރުބަދައަކީ ކޮބާ ހެއްޔޭ؟ ހާ، ޖޫދީ ފަރުބަދަ، ށަވިޔަނި ޠޫރު ފަރުބަދަ، ނޫނު ޘައުރު ފަރުބަދަ. ކޮންމެސް އެއް އަކުރެއް ވާނެ. ށަވިޔަނި. ށަވިޔަނި ޠޫރު ފަރުބަދަ. ލައްބަ. ބަދަލު ނުކުރައްވާނަންތޯ؟ ލައްބަ. 13 އަހަރުގަ އުޅޭނީ ގްރޭޑް ކިތަކެއްގަ؟ ނުވައެއްގަ. ވަގުތު ހަމައިން ބަލާލާނަމޭ. ބަލާލާއިރުގަ ސުވާލުގެ ޖަވާބު މިއޮތީ ހާގަ ޖޫދީ ފަރުބަދަ. އެހެންވީމަ މިފަހަރު ދެން މިއޮތީ ސުވާލުގެ ޖަވާބު ރަނގަޅުވާގޮތް ނުވެފަ. އަބްދުﷲ. ލައްބަ. މިފަހަރު އަދި ރަނގަޅެއް ނުވި އިނގޭ. ނޫޙު ޢަލައިހިއްސަލާމްގެ ނާކޮޅު ގޮސް ބަނދަރު ކުރެއްވީ ޖޫދީ ފަރުބަދާގަ. އިނގޭ؟ އިނގޭތަ އެއީ އެ ފަރުބަދަ މިހާރު އޮތީ ކޮން ތަނެއްގަކަން ނުވަތަ ކޮން ރަށެކޭ މިހާރު ބުނާނީ؟ އިނގޭތަ އެ ވާހަކަ؟ ނޯ. ތުރުކީގަ. އިނގޭ؟ ތުރުކީގެ ފަރުބަދަ އޮތީ މިހާރުވެސް. މިބުނީ މި ތުރުކީ ހިމެނޭ ސަރަހައްދެއް އެ ފަރުބަދަ މިއޮތީ. ދޯ؟ ނުވަތަ ފަރުބަދަ ސަރަހައްދަކީ ތުރުކީއެއް. އެ ދިޔަ ރަނގަޅަށް. އަބްދުﷲ. ލައްބަ. މިވަގުތަށް ވަކިވެދާނެ. އަދި އެއްބައިވެރިޔާ ގުޅާލެވޭތޯ މިއަދު މިއުޅެނީ. އިނގޭ؟ ފަހު ބައިވެރިޔާ. އަބްދުﷲ، ޢީދު މުބާރަކް ހުރިހާ ކުދިންނަށް އިނގޭ؟ ލައްބަ. އައްސަލާމު ޢަލައިކުމް. އަދި އަޅުން ފަހު ޕޮއިންޓް އަނެއް މި ތަންކޮޅެއް އަވަސްކޮށްލުމުގެ ގޮތުން ކިޔާލާނަން. މީގެ ޢީދު ނަމާދު ހުސްބިމެއްގަ ކުރުން ސުންނަތް ފޮރުވިފައިވާ ޙިކުމަތެއްތަކުގެ ތެރޭގަ ދެން މި ވާހަކަ އަޅުގަނޑު ކޮންމެސް ވަރަކަށް ދަންނަވާލާފިން. އެހެންވީމަ މި ޚުލާޞާކޮށް ޝޭޚް ޢަލީ ޒާހިރު ބިން ސަޢީދު ޤާސިމް އަޅުގަނޑަށް ޖަވާބު ދެއްވަމުން ބުނެލާ މި އޮންނަނީ ޢުޛުރެއް ނެތި. ޢުޛުރެއް ނެތި މިސްކިތުގެ ބަދަލުގަ ހުސް ބިމެއް މައިދާން ފަދަ ތަނެއް ޢީދު ނަމާދު ކުރުމަކީ ސުންނަތް ގޮތްކަމުގަ ހުރިހާ ފަހުގެ މަޝްހޫރު ގިނަ ޢިލްމުވެރިން ތަބާވާ ކަމަށް ނުވަތަ އެކަމަށް ވިދާޅުވާ ކަމަށް. ވަކި ޢުޛުރެއް އޮތިއްޔާމު، މިސާލަކަށް ވާރޭ ވެހެނީ، ވަރަށް ގަދައަށް ވެހިގެން ފެންބޮޑުވެގެން ނޫނީ އެތަނަށް ނުކުމެވޭ ގޮތެއް ނެތީ، ނޫނީ ކޮންމެވެސް އެހެން ވެސް ޤަބޫލު ކުރެވޭ ކަހަލަ ޢުޛުރެއް އޮތިއްޔާމު މިސްކިތުގަ ނަމާދު ކުރުން އެ ކަމަށް. އެހެން ނަމަވެސް، ޢުޛުރެއް ނެތިއްޔާމު ހުރިހާ ފަހުގެ ޢިލްމުވެރިން ވެސް ވިދާޅުވާ ގޮތުގަ ޢީދު ނަމާދު ކުރުން އެންމެ ރަނގަޅީ ހުސް ބިމެއްގަ. ދެންމެގަ އަޅުގަނޑަށް މި މާފުށީގެ ރަޝާދު ވިދާޅުވި ފަދައިން، މިސާލަކަށް ބޯޅަ ދަނޑަކީ ވަރަށް ގިނަ ރަށުގަ ހުންނާނެ ތަނެއް ގައިމުވެސް. ބޯޅަ ދަނޑަށް ނުކުމެ އެކަހަލަ ތަނެއްގަ ނަމާދު ކުރުމުގެ ފުރުޞަތު އިންޝާﷲ ލިބިގެން ދާނެ. މިއަދުގެ އެންމެ ފަހު ބައިވެރިޔާ މިހާރު މިހިރަ އަޅުގަނޑަށް ގުޅާލީފަ، އަޅުގަނޑަށް ގުޅާފަ މިހިރީ ޝަޒޫ. ލައްބަ. ޝަޒޫ ދެތަ؟ ލައްބަ. އާންމުކޮށް ކުރުކޮށް ޝަޒޫ ކިޔާއިރުގަ ފުރިހަމަ ނަމަކީ ޝަޒްރާތޯ؟ ޝަޒްނާ. ޝަޒްނާ. އެހެން. ޝަޒްނާ ކިހާ ހިސާބުންތޯ މިހިރީ ގުޅިފަ؟ އަނގެ ހާދާލު. ހާދާލު. ހާދާލު ކޮން ރަށެއްތޯ؟ އައި، ހާދަ ނަންބުނަންޖެހޭ. ކީއްތޯ؟ ނަންބުނަންޖެހޭ ދޯ. ދެން ރަށުގެ ނަން އަނެއްހެން ބުނެލިއްޔާ ވަރަށް ރަނގަޅު. ހާދާލަކީ އަޅުގަނޑު ވަރަށް ގާތް ރަށަކަށް ވާތީ ރަށުގެ ނަން ބުނެލުން ވަރަށް ރަނގަޅު. އަނެއްހެން، އަނެއް ލަދުގަންނަންޏާ އެކަމަށް އޯކޭ ނުބުނެސް އިނގޭތޯ. ވަރަށް ގިނަ ބޭފުޅުން އެކަމަށް އެބޭފުޅުންގެ ވަތަނަށް ދޭތެރޭގަ ފަޚުރުވެރިވާނެ. ނޮޅިވަރަމް. ނޮޅިވަރަމް ދެތޯ؟ ދެތޯ؟ ނޮޅިވަރަމްގަ އުޅޭނެ އަޅުގަނޑުގެ އަނެއް މިދެންނެވަނީ ހަމަ އާއިލީ ބޭފުޅުން ވެސް އިނގޭތޯ؟ އަނެއްހެން ބުނަންޏާ ހާދާލުގަ މަދުވާނެ އަޅުގަނޑު ތިމާގެ ނޫން މީހެކޭ ބުނަން. ވަރަށް މަދުވާނެ. އިނގޭތޯ؟ އަނެއްހެން ދެން އަނެއް އަންހެން ބޭފުޅަކަށް ވީމަ ތަންކޮޅެއް އުނދަގޫ އަޅުގަނޑު މި ވާހަކަ ދައްކާލަން. އެހެންނަމަވެސް ހަމަ ބުނެދާނަން. ވަރަށް ގިނަވާނެ އަޅުގަނޑުގެ ތިމާގެ މީހުން، ގާތް މީހުން މިހެން ގޮސް އާއިލީ ގުޅުން، ލޭގެ ގުޅުން އޮންނަ މީހުން ވެސް. އިނގޭތަ؟ ނޮޅިވަރަމް، ނޮޅިވަރަމް ފަރު މިހެން ގޮސް ހާ ދާލުގަ ވަރަށް ގިނަވާނެ ކަހަލަ މީހުން. އިނގޭތަ؟ އެހެންމަ ޝަޒޫގެ ސުވާލު މިހާ ހިސާބުން ދައްކާލާނަން. ވަގުތު ހަމަ ހަމަވެފަ ގާތްގަނޑަކަށް. އެހެންމަ ވަރަށް ކުރުކޮށް ވަރަށް އަވަސްކޮށްލާ ސުވާލު ދައްކާލާނަން. އިނގޭތަ؟ ސުވާލަކީ، އެންމެ ފަހުން މަރުވެގެން ދާނެ މަޚްލޫޤަކީ ކޮބާތޯ؟ މަލަކުލް މައުތު، ޖިބްރީލްގެފާނު، އިސްރާފީލްގެފާނު. އެންމެ ފަހުން މަރުވާނެ މަޚްލޫޤަކީ ކޮބާތޯ؟ މަލަކުލް މައުތު، ޖިބްރީލްގެފާނު، އިސްރާފީލްގެފާނު. ޝަޒޫގެ ޖަވާބެއްގެ ކަމަށް ތިޔަ ވިދާޅުވަނީ ހާ، އެއީ މަލަކުލް މައުތު. އެތަ؟ ބަދަލު ނުކުރައްވާނެތަ ވަގުތުކޮޅެއް ދިނަސް؟ އެހެންވީމަ ދެން އަޅުގަނޑު ތިހާ ޔަގީންކަމާ އޮތީ އަޅުގަނޑު ބަލައެއް ނުލާނަން. އެހެންނަމަވެސް އަދި ހަމަ ގާތްގަނޑަކަށް 2 ސިކުންތު އޮތީމަ އަޅުގަނޑު 2 ސިކުންތު ފަހުން މިހާރު ބަލާލާއިރުގަ 0 ސިކުންތު ހިނގާފަ އޮތީ. މިހާރު މި ބަލާލަނީ، ބަލާލާއިރު ހާގަ މިއޮތީ މަލަކުލް މައުތު. ހަމަ ޖަވާބު ވަރަށް ރަނގަޅު. އިނގޭތަ؟ ޝަޒޫ، އެހެންމަ ވަގުތުގެ އެންމެ ފަހުން ގުޅުނީމަ އަޅުގަނޑު ދެން މާގިނަ ވާހަކައެއް މިއަދު ދައްކާލެވެން ނެތީމަ މިވަގުތަށް ވަކިވެލާނަން. ހުރިހާ ބޭފުޅުންނަށް ޢީދުގެ ހެޔޮ ތަހުނިޔާ ރައްދުކޮށްދެއްވާތި. ޢީދު މުބާރަކް. ޢީދު މުބާރަކް. އައްސަލާމު ޢަލައިކުމް. އާދެ، އަޅުގަނޑުގެ ޕްރޮގްރާމް މިހާ ހިސާބުން އޮތީ ނިންމާލާ ގަޑި ޖެހިފަ. އެހެން ނަމަވެސް އަޅުގަނޑު ހަނދުމަކޮށް އަރުވަން ފެއްޓުމުގެ ގޮތުން އަޅުގަނޑު ދަންނަވާލި ދަންނަވާލުމެއް އެއީ އަޅުގަނޑުގެ ވަރަށް ބޮޑު އެދުމެކޭ. މި ޕްރޮގްރާމާ ބެހޭގޮތުން ތިޔަބޭފުޅުންގެ ހިތުގަ އުފެދޭ ޝުޢޫރެއް ބިނާކުރަނިވި ޚިޔާލުތައް އަޅުގަނޑުމެން ބޭނުންވާ ވާހަކަ. އެކަމަށްޓަކާ ތިޔަބޭފުޅުން AA ޖެއްސެވުމަށްފަހު ތިޔަބޭފުޅުން ޝުޢޫރު ޚިޔާލު ލިޔުއްވާފަ 438އަށް މެސެޖް ކޮށްލައްވާށޭ. ހޮނިހިރު ދުވަހުގެ ޕްރޮގްރާމް ނިމެންދެން އަޅުގަނޑު މި ބަލާގަންނާނެ ވާހަކަ ދަންނަވަން. މިއަދުވެސް ދުރާ ގާތުން ޕްރޮގްރާމް ބެއްލެވި އަޑުއެއްސެވި ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ޚާއްޞަ ޝުކުރެއް ދަންނަވަމުން، މި ރަމަޟާން މަހުގެ އެންމެ ފަހު ޕްރޮގްރާމްގެ ކުރީ ޕްރޮގްރާމް ނިންމާލާނީ ވަރަށް އުފާވެރި، ބާއްޖަވެރި، އަމާން ދުވަހަކަށް އެދެމުން، ހުރިހާ ބޭފުޅުންނަށްވެސް ފިޠުރު ޢީދުގެ ހެޔޮ ތަހުނިޔާ އަރިސްކުރަމުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.